好辣咯，辣咯，2.7啊，啊，2.7了吼，2.7，你用啥咧？係得到人打理人啊，你用啥咧？打理你个家庭，打理你存在，打理別人个家庭，你兩班人个家哦，無得咯。咩，春拿打爛个買幾擺，你出來先賠哦，來帶回來你啊。啊，春拿打爛个買啊，無得咯。春先單个嘛，你出來先賠啊。啊，2.7啊，無得咯。你真正2.7哦，啊，無得咯呢，真難講。你用啥真正2.7哦？你家庭無打理好，你打理人哦，啊，啊，朋友啊。來講你家庭哦，啊，朋友講，電子人啊，來新加坡來來來來，電子人，佢番婆子女啊，細婆子咧，佢也無打理好，會打理啊，該家庭打理啊，這了，啊，大電子股啊，吼，啊，佢番婆子女咧，啊，也佢無打理好咧，會打理你个家庭咯，係吧？會打理个Tampalak兩班兩班嘛啊，這了啊，呀。啊，會講細人咯，新加坡，新加坡咧，你家庭啊，你無打理好啊，你爸、你姆、你細婆、你妹子、你倈子咧，你無打理好啊啦，啊，你三隻世界你也無打理好，新加坡，你打理你个家庭，你會打浪子六七八九十啊，新加坡，啊，會打理啊，在你个个，啊，啊。無打理人啊，無中人啊，拉白白啊，啊，你毋會不殺死你無愛講啊，啊，新加坡咧，啊，你番婆子，你細婆咧，啊，人你無打理好啊，啊，啊，無打理人个家庭啊，新加坡，啊，分明啊。啊，你細婆呢，血難呢，你無打理人啊，新加坡。啊，你打理个大人啊，打理好來咧，打理好來咧，真這個，啊，新加坡哎，大電子，大電子，像這樣人呢，新加坡呢，你種在咧，這樣像人个垃圾，sampah啦，啊，像人个sampah啦，你在咧像人个sampah，新加坡。像你sampah啦，大電子股，呀，啊，你電子人呀，你無打理你个家庭，你个家庭，係講你打，你打理你个家庭呀，呀，啊，𠊎都好照應啊，啊，像你爸了咧，你打理好來，你爸你朋友家了啦，啊，打理好來咧，你朋友家了啦，啊，打理好來咧，好打理人哋咧，現在講咧，你朋友家，你爸，你姆，你屋下人咧，全部你愛打理好來啊，呀，大電子股。新加坡，啊，啊，打理好來啊，也無用心了啊，啊，啊，你細婆了咧，你番婆子，你啊，你打理好來，你來啦，無打理你了咧，啊，電子，新加坡，無講你指示啊，無打理你个家庭啊，啊，好打理个都照樣啊，樣樣个啦，啊，細婆你妹子啊，打理好來啦，啊，還電子股。你來了啦，打理好來啊，無講你个家庭啊啦，還電子，新加坡，啊，你啊，你豬狗你禽獸死你啊，啊，你死豬狗你禽獸死啦，啊，禽獸个你新加坡，啊，細老妹，細老弟，你有隻娘娘啊，80幾歲啦，真正苦無你啊，啊，細老妹，細老弟，你有隻娘啊，爸啦，死幾歲啦，真正个苦啊。真正个苦啊啦，苦啊苦啊，啊苦啊啦，苦啊！細老弟細老妹，係你，你恁樣阿爸咧，真正苦啊！你搞Facebook咧，為做頭家人，還係講，做爛鬼都得拿个，做爛鬼啊，做爛鬼啊，做爛鬼都得啊，做爛鬼啊，啊！妹妹，妹妹，你目鏡都放落來妹。大人相分這个交老公呢，交樣，無交樣死鬼子呢啦。失敗个講人啊，啊！妹咧，你交老公咧，交真真个來哦，冤枉。你妹咧，你交老公咧，你目鏡還恁配合來哦，配合來咧，配合來咧，無交樣真子久咧，還真子咧，失敗講人个咧。失敗个Facebook都講人打理人个家庭呢，啊，妹啊，啊，你交老公呢，交好來咧，無交咧，還真子久啊，失敗打理人个。阿妹，啊，細老弟，你爸會樣去，你爸出啥垃圾嘛，細老弟，你爸咧出啥垃圾嘛樣？你Facebook都會講人个家庭个生事，恁像你爸咧，全世咧出啥垃圾啊，出啥垃圾咧，啊，出啥垃圾个，全世界出啥垃圾。出啥垃圾人个kawan，就咧死那公咧，出啥垃圾咧kawan啊，出啥垃圾啊，出啥垃圾咧。你阿妹咧，你阿妹也快快看咧，交你老公咧，啊，你个，也快快看咧，目鏡咧，大分析咧，恁樣个老公你哪交？交失敗Facebook都講是非个，啊，上人來講是非个妹，恁樣你啊，交來樣老公咧，別挑干啊，爛鬼啊！啊，爛鬼啊，爛鬼啊！啊？啊，這都爛鬼啊，爛鬼啊！啊？妹妹，你交老公咧，妹人出去啊？細老弟，你別天殺啊，人出世哦，天阿爸又恁多是非个。妹，你交老公咧，人出去妹？啊，交老公咧，恁出去。交老公交樣死鬼嘴啊！啊，上人个大把講壞人啊，哼，這細老弟又戇啊，只是會出啥垃圾啊！他哪樣啊，爸出世是會毋長命，我跟你，毋長命，毋長命，啊，會毋長命呢，毋長命啊，這人呢，啊，會毋長命，啊，這會毋長命人呢。啊，妹妹，你聽哪樣啊，爸出世？呀，妹啊，細老妹，你聽哪樣啊，爸出世咧？啊，細個啊，是非嘴啊，啊，是非嘴啊，打理人个家庭啊，細老妹，你交辦你爸啦，你爸了，攏是男公个啊，快啊8點个咧，你多多交辦佢爸，你辦多是非喲。啊，人都打理人，啊，你兜讀書鐳啊，你兜菜鐳米鐳分狗吂个哪咧？啊，自狗不較吂，你辦多打理人生死你講吼。啊，你問你爸咧，你爸咧，攏是男公个，大電子咧，大電子啊，啊，大電子个咧，哎，細老弟，你問你爸咧，你爸咧，用爸，爸你辦多事情，你講啊，搞Facebook搞恁多生死，哈？你狗吂你講啊，吼，你問佢，問佢咧，你電子人咧，你爸咧，啊，細老，啊，妹啊，妹咧，你問你老公，你目鏡咧，所以你配分析看你老公个人咧，人个樣看樣般人啊，呀，問你屋下困啊點點啊，啊，毋知你老公个事情啊，毋知你老公个是非啊，啊，失敗打理人个家庭啊，假如你老公失敗打理人个家庭呢，𠊎都可以讓你都晒上，讓出去咧。啊？啊？𠊎可以讓你兜儕想咧，讓出來分眾人看咧，啊，這係無咧？這是非家庭啊，這是非家庭，大家講是非家庭啊，啊，這男人當家當講是非个，啊，當講是非个啦，啊，當講是非个，電子無打攏啦，啊，電子無打攏啦，啊，講是非个啦，啊，有無啦？這電子無打攏啦，講是非个。佢可以打理人家庭，也可以，怎麼有个可以打理家庭，做啥做个啊？佢無打人，佢無打。啊？佢可以講人呢，哎，有个可以講人嘛。啊？還有个，佢可以講自家咧，自家可以講轉來。毋會salah做錯啊。啊？會啊。佢可以打理人家庭啦，自家可以講人來，還有个。這可以講轉來啊。這潘波子已經食飽吂啦，佢無打理。真係食飽，食毋飽啊。毋會啊，菜，你爸養你養飽吂吼？啊，養得飽吂哈？啊，養飽吂吼？會養飽死了，因為了，做頭路啦，毋會講人啦吼。該分人搣到死樣啦，比拜鬼客咯吼。著啊，啊，罵你無打理好，你講啊，啥態啦？你罵佢無打理好吼，食肉毋夠，你講啊，還講人哈？啊，阿妹哈？阿妹講你爸知咧，你爸都死辣公个咧，你多多bagi咧，佢多多bagi咧，爸做人做好來啊，你講吼，毋好食飽講人个家庭啊咧，啊，自家家庭分人用兩人兩半人用，𠊎做你細個會笑你啊，你講吼啊，毋會咧，啊，𠊎做你老婆𠊎都會笑你啊，你講吼啊，自家目鏡咧，大本事來看你老公个樣看兩半人咧，食飽人講人啊咧，啊，阿妹咧，記得記得啦。啊，係啥到你了啥想毋分佢淡薄啦，用樣呢？你把高把你老公个咧，啥个浪吼？啊，咧啥个浪，啥細個咧？啊啦，啊，那你經濟幾百人單咧，到那死那公啊？啊，你看到啊？啊，把人單咧，到啊呀，啊，當行開家店，開下個店个啊，啊，專門賣咧，走私貨个啊，啊，專門賣走私貨个啦，賣咧下背走私貨个啦。啊，專門賣走私貨了。專門了，啥了後幫得愛鐳了，你記得記得了。啊，啥了後幫得愛鐳啊，賣了走私貨个啦。賣私貨，賣私貨。啊，賣私貨个啦，講真正个名。啊，講真正个名啊，你兜朋友講，啊，你交代吧，你爸，你爸，你啊，啊，細老弟細老妹啦。啊，嗰啲你阿妹咧，𠊎看到你啊，你擺面粉咧，還在講你啊，你交代你老公咧，你交代你老公咧，啊，你交代你老公，做人無做樣形來，你講吼，啊，毋會失敗，Facebook都講人，啊，你講人講壞人吼，啊，毋會失敗，Facebook都講人，佢生埋樣啦，生埋樣啊。啊，無佢生麼个樣樣哈？啊，生麼樣个啦？啊，你們這山肚人呢？生麼樣啊？山肚人啊？啊，山肚人生麼樣？啊，係話怕你辦你爸啦，怕你辦到死不，你講你潘婆人在無？把人講你，你講，啊，你想來潘婆人在無？用你這方面呢？比啊潘婆人惡八咧，又過慘个咧。你這種在咧，比潘婆人惡八又過慘个，用佢哋。小老太太講你爸知咧，你爸咧，啊，細老妹咧，啊，你爸你爸，爸用真正用，分人家Facebook都會贏哦，用啊。啊，你變樣做人，你講人打理人个家庭，用啊。你阿爸毋會搣出生死咧，𠊎兜咧，𠊎阿媽啊，啊，細老太啊，細老妹毋會分人Facebook都會贏咧。啊，你講你爸知了啊，啊啦，講你爸知了啦，多多辦个啦。係講佢翻中國啦，𠊎就做贏你了哦。你爸係講翻打理𠊎家庭咧，係講𠊎个小事咧，𠊎日日都贏你了，用贏人來，贏下來隻咧。啊，分你兜啥？分你阿妹曉知在學堂哦，分你阿妹曉知，把我你爸按死不人啊。啊，你爸按死不，按死辣公个咧，按死不人啊咧，啊啦，按死不咧。恁是非人啊，啊，你阿妹曉得，愛曉得這妹呢，你爸恁是非人吼，過來你啦，啊，你呢，是若公老婆咧，佢目前就無配合分佢咯，毋夠分啊，jadi佢知个老公呢，兩班人生到啊，啊，佢知个老公兩班人生到係好个擺妹，jadi你交佢之前，你看真真無啊，你老公个，你老公个，該種啊，該人才兩班人啊，啊，你交佢之前啊，你看真真無啊？啊，你看真真無咧？阿妹咧？你看真真無咧？啊，你看真真咧？你个老公人才兩班人生到吼？啊，啊，特別細路大細路妹咧，你爸若爸咧，爸若爸咧，啊，無搭理人个事情了咧。啦，無搭理人事情了，你講，啊，你啊，你去做隻阿爸人無？你講，啊，你搭理搭理𠊎兜儕，毋搭理別儕人个事情咯，啊，你做你个搭理別儕，毋搭理別儕人个事情啊，搭理屋下肚哦，搭理阿媽，搭理𠊎啊，你講𠊎細路大啊，啊，真真你爸樣癲滋滋啊，啊，你爸樣硬硬癲滋滋哦，細路妹呢，啊，啊，你爸咧，你爸咧，用癲滋滋个，癲滋滋个，Facebook肚搭理人个吼，啊，搭理人閒事啊啦，啊，搭理人个閒事啊，對無？啊，佢搭理人个閒事啊，jadi你記得記得啊啦，你爸若爸啦，爸若爸啦，你做麼个阿爸？你講啊，𠊎你Facebook肚分人家拉佢拉把你講吼，啊，罵佢个妹咧，啊啦，啊，你來搭理人，你講吼，你來，兩班人吼，搵儕个生死，毋管你阿爸在死，你講吼，記得嗎？啊，啊，毋好多講啊，上人來，毋好多講人，你講啊，哎，分人，該你講人，人講無看人个詳細个，Facebook肚个post你都無啊了，你講哦，啊，你可以搭理人个家庭哦，分人講轉來是無變哦哈，啊，啊，無應該會講你咧，細路大細路妹咧，𠊎會講你，因為到若爸咧，恁樣搭理人个家庭生死，恁樣搭理人閒事啊，jadi𠊎乜天生做苦講我个細路妹咧，啊，jadi咧，啊，你還你大啊，啊，你大都無像若爸樣是非罪啊，是非罪啦，是非罪啦，還你像若姆啊，啊啦，你無像若爸，若爸無用个人啊，若爸無用个人咯。啊，是非罪啊。所以𠊎大了啦，啊，你像呢，像若姆樣，無像若爸，若爸咯，是若公个啊，是非罪啊。啊，是非罪啦，人搭理人个閒事情啊。明白啦？啊，人搭理人个閒事情啊。我哋你無打攏啊咧，啊，像你無打攏啊咧，啊，像你無打攏啊咧，你記得記得啦啦。像你無打攏啊咧，啊，你記得記得啊。啊，哎。啊，哎，電子股啦，電子股啦。啊，像該電子股啦，大電子，大電子啦，啊。啊。啊，在電子股呢，啊，該牌，該牌哦。啊，哦，你有客人，你不要詐騙人个，你不要用啊哈。啊。Jadi kita sepakati, kita sudahi live malam ini, kita turun, oke, Long? 哦，好，可以，可以，可以。 兩隻人咧，無下落个人啊，這下咧，這睡目咧。 OK，OK，OK。 明心事有人鬥啊，有拿打蘭鬥啊，咧，拿打蘭鬥啊。毋係，你明心事無得咯。你明心事毋係？拿打蘭鬥啊。咩咧？拿打蘭鬥係麼个啊？用个無下落啊？啊？拿打蘭鬥係麼个？你拿打蘭鬥係麼个啊？拿打蘭鬥係麼个？無啦咯。拿打蘭鬥係麼个？對手。你兩班對手，該有一人多水咯，該千个夠咯，兩班對手。該你有一人多水了啊，兩班對手，兩班千人對手。啊，對你老婆都對你老婆叫了啊，該樣對手。啊？你係博人家上一粒个，你頭腦樣形，頭腦樣形，啊，好啦咯。你係博人家上一粒个，你頭腦樣形，看你酒醉樣點知知。 啊。 Jadi dia，你个電子啊，像你个無打攏个電子啦。像你个電子了，無來賣了，masa天你酒醉，啊，坐大下个啲啊，因為有你酒醉，你會對你老婆走啊？啊，對你老婆走啊？像你个酒。像你个，像你个樣人呢，大家个人个，你像你个樣人呢，都酒家樣無搞走啊，𠊎電子機啦，啊，你到時間樣無搞走啦，啊，來，記得，記得啦，啊啦，啊，到酒家樣無搞走啊啦，啊，𠊎電子機啦，啊。你識咩人？Jadi你識咩人話？你識咩人？你在香港啊，在台灣啊，這樣啊？你在香港啊，在台灣啊，這種啊，無得咯。啊。像你台灣啊，在香港啊，這種。像你台灣啊，這種，緊張啊，啊，啊，啊。知道無？知道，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 知道。莫講到，莫講到。啊，謝謝，謝謝，啊，謝謝，謝謝。啊，謝謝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 。謝謝，謝謝。謝謝，莫講到。啊，不要忙，不要忙，謝謝，莫講啊。該分房間，分房間死啊。啊，分房間死啊，這個。一擺啊，辦銀行無本事哦，分人，嘛，該辦銀行都無本事咯，這個呀，你人還認出來啊，真是。啊，你人都，你人不要認出哇，operasi認出哇。啊，你人不要認出哇，來兩雙，𠊎上个，你抄个，你抄，抄，抄，𠊎看个，抄，看个，辦銀，𠊎上。你講埋幾百萬。啊，𠊎上。 你無鐳你講啊？啊，阿強掃帚啊，寄分你頭版。啱啱交完阿強寄分你頭版。你要挑幾人，挑幾人，你流流啦。你無家己無人啊。你要求其嘛，紅衣，你叫來管寶貝啊。哎，這樣感覺太雞掰啊，該係幫。 順入啊，順入，順入來，順入來。 啊，毋愛講，無本事啊，你啊。分手你，分手你，一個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 ，無alasan啊，到。無alasan到，一個，一個，一個，恁會講你个新加坡。 順入來啊，順入啊。 啊，來啊。 都叫來。你出去，你翻到咯，Tampalak呀。 到尾講行埋出去，今下langsung加話，毋好講出去該兜kirim个，kirim di Tamela了，真知咯。啊，出去翻咯，啊，出去翻咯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 ，啊，kirim kamera，大自家ganda還來啦。啊，朋友你能力得會穿啊。啊，上來，佢kamera了，這裡有幾百面，無無這。啊，這個這個，啊，佢暗時交關佢kamera了啊，你識講啊，大雞掰啊，你當當當啥講我笑个，欸，莫做莫做，大雞掰啊，啊，佢terima都無啊，terima个，啊，上來，毋係啊，啊，terima，無terima啊，啊，看佢看佢看佢，看佢這交關落無呢，啊，terima啦，這個講呢，看佢講麼个話，識了無？識了，識了，面前行過去哦，啊，識，識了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 。啊，識咧，幫忙識咯。啊，識咧，識咧，今日本放工時間上超个哈。啊，你等時有忙，你下下下包是無半鐘个呢。啊，識咧，識咧，識咧。你感覺這擺行人人去啊，人講啊，尾啊，啊，啊，啊。剛剛人講啊，尾，哎呀，尾這這擺啊，上來上來啊。無接，無接。哎呀，不接，不接啊，不接啊，不接啊，不接，拍拍。啊，無nambahkan啊，不接，不接。啊，不接，啊，不接，啊，不接啊，你看到無？你看到無啦？啊，都有錢啊。有錢啊，真辛苦啊，啊，啊。你啊，電視都無愛買了。你啊，電視都無買了，你啊。無買了啊。無買了，啊，到後了啊，拿打爛啊，啊，啊，sudah dekat dat，啊，sudah， sudah nak，啊，sudah dekat Natalan ya, ha? 啊，啊，啊。你看啊，啊，你看啊，不，不接，不接啊，不接，不接，啊，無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 ，啊。八寶輪你八寶福个去哦，幾百年，你來斷了後梁啦，後梁啦。耶。你个是那講個豬狗咯，豬豬狗狗，金金啾啾啊。啊，你个是那講像個一樣啊。你看啊，你敢買木屐分人啊，恁幾個？啊，啊，你敢買木屐分人啊，恁幾個？啊，啊，你敢買木屐分人呢？啊，大概毋到了，才過半夜食過呢，毋會分同場死哦。哎，毋會講啥，你發賣眾生，你毋會講啥，你毋會講个啥，把你奧數愛咯，你應該得，無把你應該得愛上那個alasan，alasan，毋會講自家个啥，alasan，alasannya，啊，alasannya了，alasannya。Enggak mau bet，毋會講自家awak，啊？Nah, bertengkar dah. Ah, alasannya enggak mau bertengkar dah. Tapi kita 大家live啊，啊，你根本很講事嘛。啊，啊，你看啊，啊，無看啊。啊，啊，你看，講事有無？你看，啊，啊，會講事，會講事。哎，講事。你別記得啥上樣，Tampalak頭上啊。啊，啊，佢alasan，alasan，alasan啊。Alasan啊。會講事啊，會講事啊，講。會講事啊，啊，會講事啊，會講事啊。啊，哦，朋友，該行上用个龍江招个招你嘴啊。啊，𠊎分。啊。啊，你看啊，這係好人啊，會罵人屌若姆啦，个本本打啊。啊，講見比較人啊，罵人屌若姆，忙前忙地都想奧到罵人屌若姆啊，kirim kamera講見。啊，啊，忙前忙地想奧到罵人屌若姆，兩班人好，个人就巴啦。你這真正奶奴个，無騙你奶奴个。啊，奶奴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 ，啊。吂錢吂地，吂錢吂地，買人條命咩咧喂？啊，katanya bijak。啊？Ujung-ujungnya marah tionya咩, oh, tinggi. Ujung-ujungnya marah tionya咩.啊，ujungnya marah pukimak啊，食个，食个，欸，食啊，啊，食啊，啊，ujungnya marah pukimak啊，katanya啊，bijak enggak naikkan orang啊，哎喲，真真个，啊， Kalau dia berani, aku kasih 3 juta. 啊？啊，無要，無要，無愛，無愛，人攏正驚走个啊。𠊎哩簡單，你這，𠊎哩簡單，你簡單，你啊，簡單，你啊，無要，無可能麼个啊。佢个單儕講个，單儕講个，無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 。無，𠊎哩簡單，你簡單，你啊，簡單，你啊，alasan啊，alasan啊，alasan，你alasan。幾擺啊，三日。你買這一餐个，買這一餐啊，敢敢？哎，你莫按白切了，講你本，你講，你講本人細半到這裡，講買這一餐了，你个真真个太過，無騙你。啊，啊，使做你saksi，你不在你啦，做你saksi咪幾擺。啊，嘛使不，做你saksi，你不，你太下包你啦。啊，呀，嘛使做你saksi。你个番婆子毋敢對人，嘛使做你个saksi，你番婆子毋敢對人啊，嘛使做你saksi。啊，你个電子啊，𠊎幾下買來幾下百零啊，電子股。啊，你个狗頭狗腳，你吂好來啊？電子股咧，吂好來啊？狗頭狗腳，你吂好來啊？吂好來，吂好來啊？啊，吂好來，𠊎咧無出來電子，𠊎咧無出來咧，敢巴拉敢裝，𠊎翻出格林，甲阮，阮个alasan買咧，𠊎翻出格林。啊，翻落，啊，啊，翻落咧，啊，啊，來啦，來，啊，啊，kirim kamera kawan啦，kirim kamera jangan-jangan ni。啊，kirim permintaan kirim。你啦，哈？嚇來嚇來死分你啊！你咧會嚇來嚇死啊？係話你咪三四打喇叭話，你下去大四五打喇叭啦，大四五打喇叭，比較細個搞麼？一下大四五打喇叭，你會不會打喇叭个吼？叫車叫車下對不對？啊，死同人死同人个吼，幾多數都係講大年紀病啊，啊，啊，哈？啊，呀，啊，emosi哦，攏手指衝突人啊，你還比比較人，吂錢吂錢罵人叫你咩，攏手指衝突人，你係電子股啊，係電子股啊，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 人酒醉，酒醉，酒醉啊，酒醉了，醉了。Kawan，啊，為這啊，看清清啊，這啊，這啊，買做有無啊？一permintaan，啊，kirim你了啊。佢罵罵罵罵罵罵，罵佢無鐳，無鐳，無鐳，無鐳作慣出去啊，就罵人。佢無鐳啊，佢無鐳啊，作慣出去啊。 Apalagi你一隻騙出啦。你selalu bagi𠊎都要還騙出啦。你騙出啦，你講幾百百啊？啊。你講表娘妹百，你selalu都騙出來你呢。 啊。你看咧，電子股，你看个大騙出咯，看有一人會有騙無啦，買生食你了，啊，啊，為你心態啊，為，啊，為你心態啊，電子股，你做心態啊，買新名頭緒个啊，買新名頭緒个啦，啊，為你心態啊，做做手啊，你个大騙出啦，屌你咩，電子龍無打龍啊，屌你咩，你个電子啊，無打龍，啊，真正屌你咩，嘛轉來啊。啊，啊，真正有人咩龍手指中突你啊，一面來來來來，叫炸了，來來來，爆啦龍，龍手指中突你啊，來來來來，突你啊，突你啦，龍手指中突你啊，爆啦龍，爆啦龍啊，掉，爆啦龍啊，掉你咩啦，來來，爆啦龍啊，掉你咩，爆啦龍啦，掉你咩啦，來，掉你咩，爆啦龍，爆啦龍啊，掉你咩。啊，𠊎掉你咩啊，爆啦龍啦，來來來來，掉你咩啊，突你啊，突你啦，𠊎掉你咩雞啊，爆啦龍，𠊎掉你咩雞啊，爆啦龍啦，講你咩太太突你啊，𠊎掉你咩，你經紀人啊，騙出人啊，詐發病啊，掉你咩啊，你詐發病啊，掉你咩，爆啦龍啊，掉你咩啊，那，你講現在有樣啊，你爆啦龍，你講現在，你還係叫大爆啦龍啦。啊，講食腳大哪，你啦啦，啊，食𠊎腳大棒棒啦啦，啊，喂，食𠊎腳大你啊，你上擺歇歇到大雞排啊，啊你啊，你𠊎面前罵掉，你面前再爆手，打你牙齒爆手啊，講𠊎，講你牙齒就爆，爆啦龍啊，掉你咩咧，爆啦龍。你𠊎面前歇你面爆手啊，牙齒爆啊。 你敢死罵？你敢死罵你哈？ 大雞排罵人罵啊，不給罵啊，不給罵啊，不給罵啊，啊，不給罵啊，啊，不給罵啊。 你放鬆了，你心態了，還可以呢，你香港還可以呢，放手，放手，放手啊。 從你來到𠊎這裡，𠊎都把你強啊。 放手，放手。你兩千張，我喜歡，你大陸的，你个 敢敢敢敢，啊，你个，啊，你个，啊，你Facebook都講有用啊哈！你Facebook都講有用啊，你講分眾人聽咧，敢敢當巴拉，來到𠊎屋面前講，真係，啊呀，來到𠊎屋面前講，哎，龍手指中突佢啊，你敢知啊？你看，現在腳大啦，啦啦，騙出，底部，底部个，看有，看有底部無啦，看現在腳大無得咯，現在腳大啦，我問你哎，你看現在腳大啊，看南不拉現在腳大啊，啦啦啦，讓你看啊，呀，剛剛現在腳大啊，剛剛現在腳大啊，剛剛現在腳大啊，你看，讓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 你看，啊，不在，不在啊。啊，掉你咩啦，真正掉你咩啦哈。啊，你無打攏放同來放掉你咩啊？你這騙出啊！啊，拗人師傅落了啊，拗掉你咩了啊？像你樣人啊，真知啊！哎呀，你行前來。啊。行前來，kawan行前來，你敢行前來？啊，再敢行前來，敢行前來，該有用啊？啊，好，哎呀，besok aja, besok, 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 besok berangkat. Besok turun, besok, besok, besok turun aja, besok. Besok turun, jangan banyak bacot ah. Ah, besok turun, ah, besok turun lah, kan juga saya tak bilang. Besok turun, besok, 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 besok turun, besok turun, besok. Besok turun, jangan banyak bacot lah, besok turun lah. Ah, turun. Ah, jangan banyak bacot lah. Besok turun jangan banyak bacot di sana. Mesti 講著啊。Jangan. Besok turun, bacot. 你上來，根本就你上來。根本就你上來，𠊎有付你啊。 啊，你看我，你看。 你無本事上來，你這Tampalak這無做人啊。 啊，kan? Ah, ah. Kirim di, kirim了，還有什麼做朋友个？Kita sa講我笑啊。啊，結果愛安樣啊，路八，敢敢啊个，啊，besok turun ah. Ah. Lungko benci orangnya jangan benci sama sin mau sih. Ngai menau sin. Tetapi ngai tiket ke kepalsuan ah, kawan. Ngai tiket ke kebohongan ah. Semua 𠊎還過知你个kebohongan咯，渣渣落幫同啊，去鐳做神探啊，渣渣幫同呢。 Nama dewa-dewi untuk mencari makan. 就你這真正mencari makan, yang ngomong itu kamu sendiri, yang ngomong kamu sendiri, 你敢請來上，你敢請？ Atas apa yang saya katakan, gitu aja. Saya tidak menjelekkan nama orang lain. Yang ngomong kamu sendiri，你敢請來上啊，朋友，佢langsung，佢講白个啊，佢恁儕提鐳啊，佮你个好理啊，佮你幫你全部个提鐳啊，提做神壇啊，yang ngomong kamu sendiri，講你幫同啊，佢講你幫同你啦，yang ngomong kamu sendiri，kamu sendiri啊，sendiri啊，賣性命討食个啊，galang dana。 Gitu aja. Galang dana，同佢班講，galang dana做神壇啊，galang dana。 Ataupun saya itu menjelekkan 做神壇。 Petatung-petatung yang lain. Saya tidak, tidak ya, saya tidak. Saya tadi hanya mengatakan bahwasanya khususnya untuk satu orang aja, tidak semuanya. Dengar betul-betul ya. 那來過aja。 阿拉个神壇呢，𠊎敢，這香爐本个人啊，放鳥放臭个，這大陸个敢來屙屎屙尿啊。 Makanya，敢敢講啊，敢敢啊，敢敢。 Yang saya katakan itu, saya tidak mengatakan Naik level aja, naik level aja, naik level aja, bodoh, naik level aja. Menjelekkan atas nama petatung yang lainnya. 𠊎 juga 無講壞這兜打通个人，𠊎無講untuk這兜各位先生ya, tapi khususnya untuk一個Tampalak, itu hanya modus. 佢pemodus啊, pemodus, pembohong, penipu. Ya, termasuk你話，termasuk你話，打雜賣性命討鐳，做神壇，做那就那茶，這termasuk你啊，龍親呢，龍親啊，你認識樣个人話，termasuk你，你講𠊎知你樣人話，這itu fakta了啦，itu fakta了啦，你就提鐳分你做神壇，做神壇呢，你就真正賣性命，神仙討食，你知道樣真知知啊。真正做神仙个人討食，也termasuk你嘛。該提鐳分你个人呢，蛤蟆喊聲啊，龍親，𠊎叫若姆祭拜咧，蛤蟆咧，蛤蟆做神壇个，所以𠊎來把jangan ganda你，aku lagi ganda kau, aku lagi ganda kau, nak ngomong apa? Aku lagi ganda kau, lagi ganda kau, ganda kau. Makanya，毋好講白包啫，毋敢接人上，敢接人上，真正个叫若姆，無得咯。無得咯，𠊎叫若姆啊，aku lagi ganda kau，看你講麼个雞掰boy啊，龍小九龍出你啦，來來來，你惡雞掰，你𠊎面前你恁樣講，𠊎打你嘴爆啊！叫你个死同人，你𠊎面前个，龍小九衝出你面啊，來來，無得咯啦，來來，出你啊，你敢𠊎面前，你敢𠊎面前个打你面爆啊！哎，屙尿𠊎神壇，你敢𠊎面前你个打你面爆啊！𠊎打你面爆啊！𠊎打你面爆啦，龍小衝出你啊啦！坐坐你敢下來無啊？敢下來屙無？係講你毋敢啊，叫若姆啊，龍。龍親呢？龍親呢？你坐坐你敢下來上腳掌無啊？你敢下來叫若姆知啊？你咩屌啊，龍親？屌死若姆啊！你講雞掰啊！Orang你莫講了，alasan了，你老婆啊，你那堆啊，你老婆你那堆啊，你老婆你啊，那堆啊，orang分人个剪毛剪到臭咧，你个電子啊，電子無得咯。你講洗，你講洗腳底啦，等你看下洗腳底，洗腳底啦，洗腳底，你講話啦，講話啦，你單儕提鐳，你單儕提鐳做神壇个人啊，單儕提鐳做神壇个人呢，提个騙啥事面前啥事到落醫院啊，騙騙出出啊，騙騙出出啊，你爸分你激死啊！你老太分，你手腕分你激死啊！你手腕分你激死啊！你，哎呀，你電子人啊！Makanya緊敢下山腳掌，你應該還雞掰講話咧，無做咧。電子啊，洗腳底啦，洗大巴腳底啦，洗。洗腳底，洗腳底，洗腳底。該老婆佢那堆人啊，像該樣無用个人啊。有理啊，啦，騙人个鐳，騙人个鐳食个人啊，啦，騙人个鐳食啊。哎呀，哎，vonis人了，你家庭tak, kamu mau vonis orang, kamu punya pribadi ya. Menggalangkan tanah ya. 做白工啊，ujung-ujungnya mana ada, buktinya mana? Makan kau sendiri itu dosa karma kau. Kebanyakan dosa tinggi nah. Yang ai song dia aja ngam tiang ai song ah, alasan 8萬人多哈. Kawan. Lah, lah. 𠊎送个就應感啊，佢應感聽𠊎送啊，應感聽𠊎送啊，你應感聽𠊎送啊，alasan真啊，你都一樣啊，該新加坡一樣啊，應該無做啊，真知啊。啊，該新加坡一樣啊，你，哎，打理人个家庭啊，你無無沙沙个人啊，打理人个家庭啊啦，哎，該新加坡都一樣啊，新加坡一樣啊，啦，啊，該新加坡一樣啊，妹，細佬妹，啊，你个老公看真真哦，你目鏡戴分直咯吼，你老公係死鬼做也毋係做頭家人啊，啊，你老公呢，做頭，毋係做頭家人啊，死鬼做啊，啊，死鬼做啦。啊，你新加坡，啊，會打理𠊎生死，打理𠊎家庭，打理𠊎這个，每个人會掉了。啊，你講你幾百歲嘛，新加坡，啊，你打理你細婆啦，打理你兩個細婆啦，打理落來啦，打理三姊妹打理落來啊，新加坡。你家庭呢，你打理落來，毋好打理你个家庭啊。新加坡呢，你妹子呢，你細婆呢，你打理落來啊，新加坡。打理好來啊，啊，打理好來啊，啊，你兩倈咧，同你妹子咧，你打理好來啊，新加坡，毋好打理Tampalak家庭啊，啊，𠊎家庭兩半咧，𠊎無你武裝啊，毋需要你新加坡講啊，吼，呀，𠊎家庭兩半咧，毋需要你新加坡講啊咧，啊，毋需要你新加坡講啊，你打理你家庭啊呀，新加坡，啊，你打理你家庭啊，新加坡，啊。打理你家庭啊，啊，打理你細婆，啊，兩細婆打理好來啊，三隻世界啦，恁細細一隻，打理好來，毋需要打理Tampalak家庭啊，做人呢，莫做七辣嘴啊，啊，做人莫做七辣嘴啊，新加坡，啊，做人莫做七辣嘴，新加坡，啊。你做人呢做無七辣嘴啊，細老太你扮你爸啊，爸你上來做頭家，講是非人啊，啊，扮你爸咧，你爸咧，啊，細老妹呢，爸，你搞Facebook會搞樣啊，連𠊎阿媽个相啊，老太个相分人來拍你扮你咧，啊，搞到你，無扮你爸咧，你爸可以打理別儕人呢，𠊎可以每日Facebook都post你兜儕，恁多儕个相，可以恁post出來咧，反正今日新加坡咧。你可以打理你个家庭呢，講人哈哈笑咧，Tampalak咧，可以post你个家人个相，你若認真，呀，新加坡咧，可以咧，post你多儕个相，呀，係毋係啊？足夠新加坡，啊，啊，很認真啊，足夠新加坡，啊，很認真啊，啊。你爸可以打理人，你爸定可以立你多姊妹。啊，新加坡呢，你爸可以打理人呢，𠊎可以咧，立你多姊妹啊。你交代你爸咧，妹咧，你爸咧，交代佢咧，爸，毋搞Facebook，毋多打理人生死。你老太啊，你啊，叔叔會叫忙先啊，然後打理別儕人呢。你講你爸知咧，講你爸知咧，新加坡个咧，講你爸咧，你爸知咧，新加坡咧，大電子咧，啊，大電子股咧，你交代佢咧，你交代佢啊，啊，啊，交代佢啊，啊，啊，禮拜一就這樣个，無打攏樣个，啊，啊，把那個無打攏啊，kawan，哎喲，沒你，啊，啊。Apalagi咧，該grup佢放人鬧啊，啊，啊，放人鬧啊咧，啊，你真知無打攏咧。Apalagi呢，你放人鬧，哎，哦，娘啊，先生啊咧，哎，屌你咩，幾百年，無打攏，啊，屌你咩，幾百年啊，你啊，早早你下山屌樣來，毋好講哦，人先生鳥，你知，毋好講哦，人先生鳥啊，屌死你咩，啊，你咧金手咧，你咧金手做多事啦。你咧金手做多事啦，騙出來騙多事來食，啊，啊，你騙多事你來食，啊，啊。 Suatu karma buruk. 出你手中啦，出你手中啦。你像你係出這種啊，像你咧karma buruk啊，甚至人都衰到了，你咧還無karma buruk啊啦，karma buruk咧，你人都衰到karma buruk，自己了kawan。那你莫講人了，真知，你karma buruk殺忒分到神面前，罵忒分到人條命，咩人也會大下包，人都衰。啊，像你咧，真知人呀，罵忒分到人呀，大下包咧，也會罵忒到分人，罵人條命，咩忒分到咧，做出惡咧，做忒到了。幾擺喏啊，人喏，人喏，毋罵人pukimak bangsat kau，bangsat咧，bangsat kau，babi kau。啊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 ，你langsung罵人條命咩知啊，那你咪知擺糟糕人，kawan。 出去，出去，出去。啊，出去，出去啊，出去啊，出去啊，兩手就用出去，我先探人鳥啊，出去，出去。出去，出去，出去，出去。哎喲，出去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 。你垃圾人，真可丟人啊咩？你垃圾人啊，你真可丟人啊咩？垃圾人，垃圾人啊，垃圾人啊。就這，就這。啊，就這。Mabuk kau, mabuk kau. Mabuk kau. Bodoh kau. Mabuk kau. Mabuk kau。你今日老婆坐咯，你咪知擺身家講人啊。啊，該邊你身家啦，你真係同人老身家。你把人當人最無用个啊。啊？你把人當人最無用个啊。啊，你阿會頭風核毋得个人啊。你真个人無个人啊。你把人當最無用个啊。你个心啊，講一樣个啊。啊？啊？你來看，kawan，看到水啊。你來問下看啊，七寶買人條命咩？搞搞搞搞，看到水。啊，你來問下看，看到水啊。Kawan，也用group你那啦。你佢買人條命咩？應該得人傷个。啊，我娘啊，心態哦，香爐八卦。啊，我娘啊，心態香爐八卦，佢講个騙騙出出話，打假通。Jadi佢打通先啊，kawan，天有你心態無做啊。佢擺小你到佢間，八大嘛。佢講个先嘛，佢講个講毋好哈，啊，講个講拜拜，結局佢落去間間，大家間知个，啊，大本都講人間，落去間，啊，大包咯。係啊，係應該做罪惡，係你做罪惡先，你也弄錢，係啊，咩都你用電子紙啊，吼，有鬼啊，騙人下包啊，無鐳買酒，無鐳買酒啊，這無說咋啦，用咋啦，無鐳啦，啊，我打攏，大強都講啊，哎，哦，娘啊，還用六八啊，啊，毋記錯做來，下來上九樣哦，啊，三年無打攏啊，敢哈？愛敢你愛知嘛？啊，莫該Facebook度啊，叫你咩，無打攏啊，啊，叫你咩，淡薄小事痛啊出呀。你敢敢你愛呀？啊，叫大沙大人哈，毋怕人怕。莫都在講个呢。啊，大叫叫哦，啊，莫帶你，你又莫借人紙巾行啊。啊，真係是那崩了話呢。啊，你聽人來呢？你是哪講聽人來呢？會打你个家庭上寫的， Kalau你係若講好打理人家庭呢，𠊎擔保啦，可以養你細婆，你細婆半婆子呢，𠊎每日都養，𠊎boss你，呢，你若講呢，𠊎哪養養到過年去啊，啊，看你做阿爸會笑你無？可以去打理人个家庭啊，強加分人問啊，這樣無加差咯，韓國來係麼个啊？啊，真係啊，一皮一皮一皮个攞啊攞啊，啊，佢打理了也無白弄了啊，係若講了，kalau你好打理人个家庭呢，𠊎初中啊，就立你細婆係若講，啊，初中啊，立你細婆來無聽講。你阿媽養人來，你細婆，你半婆子，你面養人來啦。啊，問佢，你老公分你食用夠嗎？你老公有佮你配過目鏡無啊？啊，為了帶个夢就了，無佮你玩啊？啊？啊，你目鏡噴哦噴啊，無了，夢裡夢了，你老公無會毋敢帶你玩啊？啊，無了，你老公呢啊？你老公有帶你玩目鏡無喂？啊，夢裡夢了，噴裡噴了，你係若講啊老婆。Jadi你老公有帶你玩無啊？目鏡啊，噴裡噴啊，夢裡夢了啊。啊，會無帶去玩啊？啊，佢驚你看得真多哪个啊？啊，到佢驚你認識女人形啊？你老公啦，係若講啦，啊啦，啊，有帶你玩目鏡無啊？Jadi你講你老公這算來係是非做人个是非真係麼个啊？啊，細老妹，細老妹欸，你爸啦，啊，係若講啊呢，啊啦，也無佢認識分到打理人个事情，啊，變到你那你分𠊎當巴拉那樣立了，啊，係你爸害你了，你爸害你，你爸害你啊！啊，你爸害你，佢踢分到打理人个事情，打理人家庭啊。啊，kalau你爸好打理人家庭啊，berarti𠊎可以，𠊎當巴拉啦，可以立你兜儕，立你阿姆，立你，立你老爸，立你老妹。啊，啊，那，可以立人兜儕了。啊，你分明啊？你爸咧可以打理人个家庭啊，啊，係麼个麼个，你麼个打理啊，上人个，上个無打動个來吧。Jadi咧，無事事咧，𠊎可以立你樣家庭啊，立你家庭啊。係若講你老婆目鏡你家己玩好來無？啊，無帶夢還無本事家己玩，啊，啊咧，啊，你做頭家做爛鬼，欸，專靠Facebook度个人相吵啊，你坐做細老妹，你問你爸。細老太太，你問你爸咧，咧，電視係若講个咧，啊，你問佢咧，啊，咧，爸，你上來搞Facebook个，个人心相吵。你講哈，係你毋个人心相吵咧，𠊎兜儕細老，𠊎老太面，𠊎姆面咧，啊咧，啊，毋會分人講說Facebook度咧，啊，妹你聽真真咧，啊，你聽真真，你爸你爸。啊，爸你做生事上來帶我爸你講，看佢後生个人無啦，係你爸後生个人，坐坐後日佢都毋敢了，啊，啊，你問咩啊？哎，講你爸後生个人呢，佢都毋敢了啦，啊，問咩啊？啊，啊，分明啦，啊，記得記得，啊，細老妹咧，你做弄啦，坐坐你做做，紅啊，先你無辦你爸，啊，辦你爸咧，講呢，辦你爸，講呢咧，你等待本事若講，啊，等待本事若講咧，啊，全部等待本个Facebook咯，啊，別个好看。佢人打理𠊎个家庭，人恁會講𠊎講拜拜吼。Jadi你老婆目鏡咧，你家己本身來嘛，係若講。你本身來嘛，jadi無目眼煞。啊，啊，無目眼煞啦，就目珠你家己長好來啊，無本身分佢戴目鏡了啊。啊，係若講咧，啊，無分佢戴目鏡戴到恁噴了啊。啊，你恁強講有用啊，你老婆你無打理好來啊，等佢冷个吼。啊，等佢冷个係若講。啊，你恁強講了有用啊啦，你老婆咧，你無打理好來啊，係若講咧，啊，目鏡戴到蒙去个啦，啊，好多人問好來哦，這個啦，啊，啊，無分佢戴到恁噴了啦，無分佢戴到恁噴了啊，啊，佢目珠戴佢家己搣好來啊，啊，啊，係若講，啊。你那麼細個買幾擺，你個人个紅包買，無人包到十分你啊，啊，係無？你那麼細個人，你係無個人，無人家包到十分包分你樣个，啊？像你人毋會講分人講，你家庭毋會分人拉，別人呢，你係若公呢，啊，都無打理人个家庭了吼，啊，別人呢，你無打理人个家庭了呢，知毋知？啊，別人你毋會分人講呢，啊，你都無打理人个家庭了呢，記得記得呢，啊，啊。無打理人還死了啊！現在講呢，佢你無打攏了啊！你這家中風雲呢，千萬莫打喇嘛的啊！啊，殺了很多性命錢啊！啊，騙了性命錢啊，律師啊，做神探的啊！啊，你還真正騙出啊！𠊎敢講你騙出啊！你白打騙出啊！啊，買幾百人中人騙你啊！啊，該自殺了騙騙手啊！啊，分你神探啊，分你做好个神探，你講啊，知你啊，我老龍，你个酒爺啊！哎呀，你講愛屙尿啊，向老幫拜你，情感來你你你毋敢，你講啊，知我老龍你啊！啊，無个你啊，放通酒爺你啊，啥酒啊？酒鬼啊，你个酒鬼啊，酒爺啊，啊！呀，你个酒鬼啊，免了無，免騙無，騙了啦，我幫人毋到東西啊，你咋咋落意見啊，啊！啊，你我當人東西毋到了啊！你還忙做事都先叫路人啊！你無打攏啊，忙甲你做頭路都先叫路人啊！啊，使忙做路先叫路啊！啊，該你做啊，啊，掉你咩無打攏，啊，咩掉你咩啊？啊，啊，掉你咩啊？啊，你無用个人啊，愛你係蠻掉你咩？你無打攏無用人啊，騙騙得出來啊！啊，講去做神探啊，啊，做了天神做神探做神廟也無，做幾擺啊，殺了性命錢啊！啊，愛想你就係崩壁啦，愛再無看到啊！啊，一隻香爐擺到一條蠟燭無好看啊！你講幾擺無打攏你啊！啊，啊，你無無渣渣騙騙出出來，真正大騙出啊！啊，當巴拉神探啊，毋係人做个啊！啊，毋像你無打攏啊，無無渣渣，騙騙出出啊！大家提鐳提分佢啦，大家毋會死啊，提鐳分你啊，無打攏，你講人啊！今日在啊，行前來，當巴拉放尿分你食啊，屙尿分你食啊，無打攏，放你，放你哪可以啊，無打攏啊，放你面裡去啊！啊，毋講，想啊，香爐擺，屙尿啊，香爐擺，哎，你當巴拉，你敢行前嘛，當巴拉面前頭裡咧啊？啊，放尿你面啊，無打攏。啊，用啊，咩東西就出轉來啦，無打攏啊。你該洗藥來啊，無打攏。啊，你按到隻豆後啊，過年了嘛？啊，豆後了買幾擺？啊，哦。啊啦，反正啊，你个雙渣渣走分人看到啊，無單儕个牌，牌也無用啊。你望叫牛殺殺到啊，你酒醉啊，你酒爺啊，無打攏呢，你酒爺啊，酒醉啊，吼，你酒醉啊，啊，你个酒醉啊，電子啊。啊，你是哪款啊呢？你毋會分人打理你家庭呢？啊，別人呢？無打理你个家庭啊？呀，你係再樣形个再立，你無家庭。啊，再立你老婆啊，細個看無知，𠊎嘛个每日了拿來，看你个心肝兩半人，你哪講？哦，你打理你个家庭呢，啊，𠊎个天你打理，啊，啊，你講呢？啊，你係老妹呢，你問你爸呢，你到老問你爸呢，安到死難講个吼，係老妹呢，啊啦，啊，你這到老問你爸，你爸呢，用爸你上來做頭路个人啊，就係你Facebook尋是非就好，啊。啊啦，啊，你去問佢啊，啦，啊，細老妹啦，你問你爸啦，啊，細老弟你問你爸啦，爸，你上來做頭路个人，在你Facebook度尋是非啊啦，在尋是非啊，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 你去問佢啊，啊，問你海天之股啦，你問你啦，海天之股啦，你天之爸啦，你Facebook度个啦，去把佢緊緊滾吼。啊，你去到老問你爸啦，呀，呀，爸，你上來呢，細老妹，啊，啊，細老妹啦，啊，你到老呢，問你爸，用爸，你上來開下白店做頭路个人啊，就係講是非啊，啊，啊，咋？係打理你个家庭啊，假如係講係打理你个家庭呢，細老妹啦，對應住啊，也淡白啦咧，可以每日入面多少？你姆，你老弟，啊，也來來漂亮。啊，像你家，你開家庭人呢，都無是非在，啊，阮，毋做頭路个，毋開下白店个人呢，啊，你家，你開家庭个人呢，都是非在啊，人講人啊，毋開，毋做下白店个人啊，啊，毋在商場呢，開下白店个呢，啊，你个家，你个家庭主人呢，啊，呀，都毋在商做下白店个人，呀，啊，毋做下白店个人，有錢看衰人，看人毋起，呀，講壞人，啊，咧，啊，這個有錢到咧，講壞人，啊，看衰人咧，啊，朋友咧，啊，有錢到咧，去看衰人，講壞人咧，啊咧，該老伯姆班个話，老伯姆班个咩講个，喊佢過香港个啦，啊，啊啦，啊，啊，啊，像咧咧，老伯姆班个話，啊，佢會就出，就出呢，就上阿龍村个來講壞𠊎咧，啊，咧咧都有錢到講看衰人，啊，看衰人咧，也是那講咧，看衰人，啊，啊，你點知？啊，你點知咧，都來个賠啊，賠哦，賠錢哦，啊，啊，大賠哦，啊，啊，啊，大賠啊你。你是那講打，好打理你个家庭，你淡白可以，可以講个家庭，無salah kawan。無salah。佢講人好啊，自家講人嘛，你講个，你該，你無打動呢？啊？𠊎問啊，對人無道理salah。佢有个男人你無道講，係咪？聽到𠊎啊，來試過啊，你無道講，是那講，你恁樣講，啊？你老婆目前到該本好來啊？啊？你細婆識用愛分叫佢啊？啊？無佢開Facebook，開佢个Facebook度咧，是那講咧，講个淡白啦，樣來白啦，啊，講个淡白啦，樣來白來咧，啊？毋可以，你細婆咧，分个淡白啦，樣來白來咧，啊？每細婆妹你樣啊，爸是非在咩好？啊？你咧，該是你是你爸哈，是非在个細老妹，真真你天生啦，人出世啊，聽到是非在啊，該咩頭家，是非在啊。啊？該咩？是非在啊，是非在啊，啊？你問咩啊？啊？是非在啊？啊？是非在啊，你，是非在啊，是非在啦。啊，是非在哈。你天生啦，人出世哦，細老妹，細老妹，細老妹。你天生啦，人出世哦，人人吹過，無分你細老弟，你天生啦，人出世啊。妹，妹，你目鏡呢，你到底分析來哈。啊，你會搞啥啦老公無？啊？你會搞啥啦老公無？你會搞恁樣老公啊，妹？啊，妹哎，你會搞恁樣老公啊，恁樣老公，來來來來，這是非在啊！你會搞啥啦老公無？冤枉啊，無便宜啊！你會做頭家人啊？在公司會先生啊，這會做頭家人，阿妹，啊，細老弟，細老弟，你天生大人出世啊，啊，聽到人出世咧，聽到阿爸出世，真正男子人个咧，毋係去Facebook度講是非咧，啊，細老弟咧，你聽你爸出世咧，毋好聽到咧，電視機，來來來來，暗淡暗淡个咧，你Facebook度打人人个吼，啊，細老妹咧，啊，細老妹，你聽你阿爸出世咧，聽到對來，聽到對阿爸來，毋係用電視機咧，買个電視咧，在Facebook裡打人人个家庭个吼，啊，來講人个吼，呀，啊，別人聽你，呀。啊，阿妹，你目鏡呢？你早上呢，大噴噴个看啊呢？你老公呢？千萬毋會做頭路个人啊！食飽講是非啊！啊，食飽講是非啦，妹啦！佢無拿照鏡啊啦，佢睇電視機啊，啊，睇電視機啦，佢食飽都講是非啊啦。啊，佢食飽都講是非个人啊吼！啊，睇電視機啊，啊，食飽講是非啊！啊？恁衰過人都假个老妹，若爸若娘聽佢出世，出到老水个講是非啊！阿娘老公你哪搞？妹，你目鏡都無戴親哦，無朋友啊，戴無法無本事，自家个老婆本，哎，幾擺啦，啊！這好到攏家己本好來，係啊，無打理人个家庭，你啊，你老公目鏡家己本本事个吼，啊，本事个啊，無打理人个家庭啊。呀，睇電視，啊，呀，啊，你个老婆目鏡到攏換好來啊，呀，係吧？啊？往擺你到佢間靚啊，毋會戴目鏡啊，啊，買目鏡無戴啊，啊，靚靚啊哈，啊，你到佢之前咧，還靚靚無戴目鏡，啊，係吧？無戴目鏡啊，到該電視機下，無戴目鏡，靚靚咧，你到佢啦，佢無咩打理你啊，大哥，啊，目鏡也噴了，啊，目鏡就噴起來了啊哈，你到佢之前靚靚啊，到該睇電視機啊，啊，是非嘴啊，啊，你吂到佢，你吂有細婆之時，正可以到佢咧，靚靚啊，啊，啊，靚靚啊，係吧？啊，靚靚啊。啊，你正到佢之前啊，靚靚啊，毋用戴目鏡啊，你該該个，啊，來來來來，還無打理別儕人形象啊，个老婆佢無打理好啊，啊，幾擺啦，目鏡戴要噴啊，冤枉个啊，啊，啊，目鏡該人該人緊噴緊噴了啦，這裡咧，你電視機咧，無點點打理人事情啊，啊，呀，無點點打理人事情啊。睇電視機，打理人家庭上細，你倈啊，你妹啊，打理好來，你老婆了吼，啊，無打理淡薄啦，个家庭裡上細啊，睇電視機，啊，睇電視機，啊，睇電視，啊，你就毋會分人講，別人無講你呢，啊。你就毋會分人講咧，你先來講咧。啊，還你擺你無講你啦，先來講。愛贏曉講人啊，大自家，曉打理人个家庭啊。看佢會笑你無啊？過了你還有隻無打攏个呢。你單儕都騙出大家庭个人咯，呀，賣性命討食个人啊，來提鐳啊，你Facebook都會提鐳，提到會死啊，大家都先生賣講講隻理由个由，賣性命啊無好看啊，呀，無打攏个人手始終出你个咧，過來啊，免都無免都咧，啊，免都無免都啊，啊。免都無免都咧，就下裡山橋用你做啊，大家都拖時間啊，減品種，減這減該，𠊎託你啊，無打攏。像你咧，無無沙沙騙出來人啊，啊，你虧心事人啊，係吧？虧心事人啊啦，還虧心事咧。像你咧，無打攏咧，虧心事人啊。像這種人呢，dendam di hati人啊，啊，dendam di hati人啊，講人愛分人講毋會个啦，像這个botak龍啦，講人愛分人講毋會个。像這人呢，最dendam个人啊，馬上識你了，botak龍，botak狗，啊，馬上識你了啊，講人愛分人問到你就無本事𠊎啊，也為你个開刀个下輪啊，下輪不來operasi个啊，係吧？啊，為你位啊，大家，你講自家開刀就得一位啊，有兩百位啊，到位麼个位到啊，你位到一到扎扎來講啊，所以你開到多位還有啊，樣樣啦，啊，位扎扎啊，開幾多啊，到連二位啊，還有扎扎hit一位啊，連個位樣樣啦。Botak龍呢，啊，樣啊，連個位了哈，啊，無愛騙你，那樣啊，你連二位了啊哈，啊，樣啊，咋辦啊，你連個位了啊，你扎扎扎扎啦，你扎空个啦，連二位了，樣啊啦，明白啦？啊，樣啊，連二位了，樣啊啦。Jadi posisi了，botak龍呢，你無愛騙無無扎扎了啦，啊，樣你就bekas了啦，啊，樣啊，連二位了啦，啊，就隻bekas个位了，樣去啦。無bekas啦。啊，不然下輪不開刀个，無可能，買樣啊無可能，你咧無無扎扎，騙騙得出。啊，敢講你騙出啊，botak龍，實緊你騙出啊。啊，𠊎敢把講，敢講你咧。該段時間呢，你打假通啊，你騙人鐳啊，做神探啊，查實民間啊。去酒醉啊。啊，佢講，哎，我𠊎香爐八鳥啊，你下來哦，無路嘴講，啊，路嘴講無用咯，你該拉拉天然地人來陪啊，啊，無用啊。上來，上來啊，tapi無一人上啊。上來啊，上來啊，tapi無一人上，四隻有有樣自己上。啊，該感覺佢吵个咧，本自家佢吵，佢敢自己上啊。啊，這个豬狗啦，本自家佢吵咧，佢敢自己上，無用啊。啊？該本自家佢吵人呢，佢無本事个，無本事自己上啊吼，啊？本事个佢吵人呢，佢都無本事，佢自家上啊。啊？佢無用个人啊。無用个人啊。像你botak龍呢，像你botak龍啊，現在𠊎毋會無你。Botak龍呢，你个淡薄，現在𠊎都毋會無你。啊，死𠊎个來，現在𠊎都毋會。你無用个男子人啊。啊。打扮無用个吼，水啊，扮無人教人水啊，啊，打扮無用个啊，帥啊。啊，你botak龍呢，無用个人啊，打扮無用个，無鐳無下來呢，沙料子無下來呢，無鐳無下來呢，平了平價个人啊，無用个男子人啊。啊，啊，你無鐳了，無下來平个平个人啊。你無用个男子人啊，你做事有樣啊。Botak龍，你做事也有樣啊啦。龍少奇衝出你个掉命咩，botak龍。龍少奇衝出你啊，botak龍啊。啊，掉命咩，botak龍，你咧用真真男子人做事有樣啊。啊，無鐳打扮無用个人啊，無下來呢。𠊎人啊，你，哦，你最𠊎人啊，botak龍。Botak龍欸，你最𠊎人啊。啊？呀，botak龍啊，你最𠊎人啊，最𠊎人啊，botak龍。啊。你注意𠊎啊！啊？你注意𠊎呢啦，我打咯。像這麼幾擺弄啦，啊，Dharmarupa Dewi Kuan Im這嘛，啊，semoga dijauhi hati yang buruk啊，tapi呢，這個，tapi啊咧，佢講話啊咧，佢kawan个佢做个group啊，啊，佢做group咧，佢電子咧，tapi人人講壞話啊。Tapi人講壞話啊咧，你做麼幾擺group弄出小聰明啊。 Jadilah manusia coba. 出來出小聰明啊。出小聰明啊。 Bekal, 啊？ Bekal perjalanan yang kekal abadi. 啊，kekal abadi你毋好恁樣，弄小聰出人家屌呀咩啊，出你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 啊，屌呀咩啊，出你啊，你麼幾擺group做到喂，你看看看看看看麼幾擺group啊，Om Mani Padme Hum, Dharmarupa Dewi Kuan Im, semoga dijauhi dari hal-hal yang buruk. Tetapi dia, tetapi kawan, tetapi dia佢做出來樣款，你看啊。Tetapi佢做出來樣款啊。 Tapi 啊？ 人家曉用个啦。 酒姐啊，無啥食真多啊，酒姐啊，酒姐啊。 這個人家用厲害。 酒姐。 你做好啊，得過。你做好啊，得過樣。你做好得過啊，你做好啊，得過樣。Jadi，兩萬得過。佢自家是，啊，你這吹到了，愛過去18天閻王，閻王啊，愛過去18天閻王啊，樣啊。 大幾擺亡靈王啊。 閻羅王有幾多隻？閻羅王有10隻，10隻閻羅王啊。你問到閻羅王有隻咩？閻羅王咧，10隻閻羅王。 你講阿嘴啊，有隻。 這我望識蠻多。閻羅王10隻呢，我跟你講。 啊？ 各位。 得意，得意啊！啥个真 閻羅王10隻咧，愛過18天官啊。 你講幾擺啊你？ 18天官啊，18天官咧，你最尾咧，你做個18天官咧，你面恁靚啦，還，你面恁靚啦，還人家洗到老面臭。你哪講？你幾擺？面恁靚啦，還人家洗到老面臭啊！變老面臭，因為做麼个？因為佢生个時候咧，佢都恁樣討厭个老公。 你講幾擺騙出做神探啊，無講了還當人生朋友啦。 佢只係有啲malaikat perusak wajah咧，malaikat perusak wajah咧。佢用个刀拉个面，拉咧，拉佢分佢眯咗你出現，出現咧。分眯咗你，咪眯咗你咧，家己好咗你分拉。 講阿嘴，講阿嘴，講阿嘴。 面臭。 Malaikat都係 做得都爆臭。 還真辛苦啊。 Jadi這有都講，這年人个老公啦。 啊？ 還有你都七手七腳啦，七手七腳啦。較少啦。較少啦。 你看得到分多詐騙啊，你看得分多詐騙啊，啦。 剪到佢手啊。 剪到佢手，你看得分多詐騙啊，無啊。 剪到佢面，剪到佢手。 你啥酒醉啊？ 來刀啊，來鋸啊。 哎，termasuk你嘛，termasuk你啊，騙鐳做神探啊啦，騙鐳做神探啊。Termasuk你呢，騙鐳做神探啊啦，騙鐳做神探，容易被放通了。啊，termasuk你嘛，termasuk你嘛，佢 Jijik呢，termasuk你嘛，termasuk你嘛。 你嘴呢？你嘴呢？ Termasuk你嘛，kamu嘛，騙人啊，騙人啊。 你無你同𠊎有啊，查開啊，該成晚踏出來，該成晚踏出來，那包啊，個看呢，直接个，那割啊，割啊，割到手，該做你都普通嘛，買幾百个啦，買做普通買啦，買幾啊，買幾啦，幾個破一兩儕，用破啊開啦，兩儕破手。你曉麼个節惡人？騙出來，這世界上有騙食个人啊。 啊，termasuk你啊。 騙食个人啊。 啊，大家同家人啊，做先生啊。講幾百年，講幾百年。啊，講幾百年來，佢ngam ngai kan啊，kawan。佢做事情係講出去，佢單晒話，termasuk佢話，做，啊，termasuk佢話。 18天人，人亡个啊，對，好多人講得。 Nah, termasuk佢話，無乜人个啦，termasuk佢話。 毋怕你，毋怕你大先生。毋怕你麼个人啊。毋怕你幫麼大將。因為該大將啊，該神啊，毋係啥人，該人啥啦。坐到把講得咧18天閻王，閻羅王只有10隻啊，20無隻啊。 你話，你把第四該不你，你按知咧，你按知咧，你下台幫你知道咯，毋係尋，你毋係尋白痴娘了啦，快點去過。 閻王話有10隻。 哎，你知啫，你毋係尋咧，尋咧白痴娘了，你台包一下啦，該錢咯，去醫院吊水咯，快點去過，快點去過哎。 所以你這世界上你知道。 呀，快點去過，你，東西南北好食無咩啦，你知過个名打得好聽好聽啊，tapi買人吊若咩，sahabat along channel，个咩啦，Om Mani Padme Hum，啊，Dharma Rumpang, Dewi Kuan Im啊，semoga dijauhi hal-hal yang buruk，tapi佢食飽買人吊若咩，呀，咪當時你796，哦，真个Tampalak無gabung啊，𠊎敢去gabung啊，當時你790啊。 所以𠊎知吧， 啊，啊，哎，毋係，這擺恁呢，𠊎你拿出來，你不會看到哈，啊，啊，恁呢因為secara lah，差不多一定會block你啊。你𠊎kalap你無，寫落去group啊，你啊，看你啦，看你Tampalak block你啦，你bagian siaran langsung啊，你知道嗎？無啊，該group，𠊎lap咧，無落這group啊，衰啊，衰啊，衰啊！講白人罵人愛自己啦，騙騙出出來啦。無啊，無落這group啊，無落這个這group都爛衰啊！你明白？看你別別block下啦，𠊎lap毋可以發落這group都啊，衰啊！騙騙出出罵人掉人咩？假幫通个，做先生个吼。啊？咩啊？看你別別打來啦。該不不block下啦，你當出來去啊。啊，𠊎lap咧毋可以發落這group啊。啊，無用該group鬧啊。無用个人啊，佢個所以佢講出來話咧，kawan，差不多講話啊。除非佢兜儕眾人毋知佢識佢atas kelakuan佢仰做咧，就佢毋會騙人个人樣，毋會話事實了人樣，毋識做後幫識惡樣吼，毋識罵個人掉若咩樣咧。見到佢講話恁對啊，恁好啊。啊，佢無拿該ukuran啦，佢無拿introspeksi sendiri啦，ukuran。Kan juga janji Sinatpung juga ya。啊，Sinatpung呢，𠊎Tampalak講講你呢，你毋會分Tampalak講呢，啊，啊，啊，你毋會分Tampalak講呢，你janji Sinatpung你呢，啊，啊，啥東西該家庭都會想啊，毋會分人拿來撇你的，你都無打理人的家庭嘛。啊，哎，你打理人家庭的，𠊎Tampalak無人來boss你。啊？𠊎Tampalak無人boss你啊，𠊎係來本來講Tampalak个，𠊎無人來boss你啊。啊，看你會少禮無？啊，啊，啊，看你細個了，在學堂，學堂讀書會少禮無？人家爸爸多時不，人家爸爸做頭家人，啊，打理你啦。啊，該人就毋會分𠊎Tampalak講，呀，別人做隻老人呢，係若講呢，你做到阿爸咧，做好了呀。你毋會分Tampalak來boss來講呢，係若講呢，啊，你別人呢，你做人呢，做好來，做好來了，啊，毋會連累人家細寶子啊，你細寶分Tampalak樣來分來啊，啊，你來你妹老婆吼，係吧？啊，該時該阮，該時該陣个爸，个爸做毋對哦。啊，个爸做人毋對个咧，正會得，會顛倒个細寶咯。个爸做人做毋對咧。啊，个爸做人做毋對。無自家細寶，阮毋會分人家拉出去。毋知佢為著个妹子、个倈子、个老婆，把這个自家講人呢，做人毋對咯。有个？个細寶像啊，番婆子，正會分人boss緊。啊，有个你知啊？正會分人家boss出去緊。啊，所以佢做人毋對了。係講佢做人對來講緊，啊，佢都毋會分人boss了。啊，係講个時呢，工作人做對來講啦，大家。啊，佢都毋會分人boss，啊，毋會吼，啊，分人boss出去，啊。你講佢做大老人對个講呢，啊，佢妹子又毋會分人boss，啊。打理家庭打理个麼啊？打理个老婆戴目鏡啊，戴盆盆啊，蒙手啊，無拿iPhone啊。你做麼个幾擺老公，係若講呀？啊？你做麼个老公，你識到Facebook都講壞人啊？𠊎講佢會笑你無呢？啊？我个無打動了呢，無打動呢。啊？你做麼个幾擺老公啊？啊，啥哩就打老婆啊？你恁無用个人啊！啊，無打動了，𠊎想啊，Tampalak了。啊，用手指衝突你啊！無打動突你啊！啊，打動啦！啊，Tampalak用手指突你啊！你無用个人啊！你殺酒醉，你碰酒死，你犧牲个人做事做毋久啊！做麼个無打動呢？你呢，犧牲个人做事做毋久个人啊！你隻人自私啊！你也為天人做做毋久啊！你也為討飯走光轉了，無人愛領个人啊！啊！你家家面都一樣个啦，面啊，面啊，啊，啊，都一樣个人呢，討飯做事無人愛領个啦。啊，啊，無無沙沙，平平仄仄个啦，家面都一樣个啦。啊。你無無沙沙咧，佢騙毋來啊，騙毋來啊，啊，佢就走出來不多騙啊，騙啊無，騙啊，你騙該騙啊哈，啊，佢講咧講高啊，像這樣人間無用个啊，啊，無用啊，講完，像該無打動了，無用啊，無無沙沙咧，啊，該團，該褲咧，啊，等到阿公過衰過啊，你到香港阿姐咧過衰過啊，啊，免咯無免咯咧，啊，佢當時做出事情咧，佢無拿走鏡咧。佢當時做出个事情，佢無拿照鏡啦，佢木木沙沙，後幫佢都木木沙沙，騙騙騙騙个。佢無拿心來看哦，𠊎做出个事情兩半年，𠊎無把弄啊。恁樣呢，佢無拿無辜。啊，你不講佢無理出來歇啊。啊，出來歇了。啊，佢就出來歇了，佢無沙沙了，出來歇了。因為到該拿打爛咯啊，呀，佢到轉到好，10號啊。啊，該就來講哦，先等待我个彎路人來啊，因為啲生理無買好吼。呀，啊，落先等啊，又買抗原路地啊，拿打爛東西吼，啊。啊，因為落去，因為啲人問了哈，該講買先等衫褲了哦，本細個先等過年了哈，哎，買該了哈，該你仲有點樣？啊，無打攏个年紀擺啊。啊，係正月半个放糖，恁樣啦。啊，啊，係正月半个放糖，啊，山拿打爛都上神堂啊。啊，這些無啥才分到神面前的嘛。這個，實在到神面前的，袂用人做人啊。啊。像該个kebijakan啊，佢無拿introspeksi啊。像見到晒kebijakan啊，佢無拿去拿走，拿走啦，拿轉山裡來，該个兩看兩班人吼，出來media sosial咧，報兩班人，一班人掉，也沒有个無啦咯，你毋會少理啊？啊？啊？你無打攏，你都會掉死，你掉死多少人啊？沒有？啊？啊？從來攏手機中出現袂使啦，啊？無拿introspeksi diri sendiri，無拿去照鏡，哎，無打攏人兩班人吼，啊？無照鏡，大家，bisa到你安慰我呢，啊，佢都無拿照鏡，啊？恁樣个group哪gabung，啊，tolong sing 6797啊，四個group啊，講白人个啊。像恁樣，搞了搞搞咧，你出來，出來送死打劫了咧，啊，分人家吹過去了啊，你每天人三隻四兜吼，啊，看就變變兜起來啊，啊，你看啦。感覺無用个人嘛，無打攏啊，啊，無用个人啊，家等佢人，你來去聽佢段都無去，講來講去个酒醉，講酒話啊，硬硬个，講酒話啦。佢本來想買酒分佢食啦，啊，佢都本來想買酒分佢食，啊，好啦。啊，講酒話啊，佢本來都想買酒分佢食啦。講講講佢毋怕，無用个人啊，啊。較無用个人啊，無人買酒分佢食啊，咁樣。所以你這個朋友較細緻點。我哋去拿打爛了啊，出來啊，佮來賓一樣啊，樣，哎喲，真真个，啊，一樣一樣个啦。近聖誕過新年啦，還沒个，下下啊，个人要殺大隻个朋友个講，啊，殺近年近後咧，你看，狗頭狗腳要大日子了啦，出招。所以面前時啊，可能會別个有個雞毛，啊，有個頭毛，有個遮都無啦，啊，先到，大大做好人个啦。大大做好人个呢，啊，無心思个啦。先到，啊，TikTok、Facebook个切切皮皮啊，出出招啊，全都用鬼鬼祟祟啊，大大做好心个。啊，apalagi呢，電子是那風啦，電子是那風啦，係咪啊？啊，像該電子是那風啊，該老婆無驚啊，也佢無本事買分佢好好个哦，啊，打理人个啊，係吧？啊，打理人个家庭啊，啊，買好啲个分佢咯，啊，毋會用佢个咯，啊，恁biasa咩，幾百萬買無驚買在，啊，2萬分隻、3萬分隻，愛買東西，啊，配好分佢咯，是那風个幾百啊，啊，細個分佢做好食咯，但係阿爸你Facebook都打理人，啊，Facebook都打理人个家庭，啊，有面啊，Facebook都打理人个家庭，莫當當時六七八九十啊，啊。啊。你曉得啊？啊？恁樣，恁樣个，Facebook都打理人个家庭啊。講話應該淡薄啦，你个家庭啊，打理好來啦，是那，哦，來來來來來，來來，打理好來啦，細老妹，你天生來人出世啊，你阿爸咧，恁多是非啊。啊，老是非咧，Facebook都恁會講人啊，細老妹，你天生來人出世啊，啊，食飽講人个爸好，啊，啊，細老妹，你搞啥啦，老公啊，你搞是非罪，還好，是那風，你呢？是非罪，你老婆毋會像你，你老婆長高隻來下隻咧，tapi咧，毋會像你，是那風咧，一張嘴咧，猛个會講人啊吼，啊？猛个會講人啊！啊，你還是啊？啊？好無啦？Apalagi你無伯龍，你想到後尾幾擺？啊？無伯龍誒，你到後啊？啊？會打理你个生死，你保你到香港啊，這關衰過你咪幾擺，台灣啊這，無咯，無聽你了，一隻衰，一條衰operasi無看啊，兩百年吼，台灣，毋講人家衰啦，人家該蘭花會啊，無看啊，啊，朋友啊，人家該蘭花會咧，好無看啊，apalagi講太多誒，台灣，你是，愛戴口咧，先等了樣咧。你想愛戴口个咩？啊？先等了愛戴口啊？哦，來啊！啊？老大龍，你啊，你啊，索手機，你哪來啊？啊？過來你是哪風啊咧？你就愛打理你个生死，限制咧，是哪風咧？像你愛打理你个限制咧，是哪風咧？人都打理你个限制講人咧。哎呀，是哪風？啊？是哪風咧？你講人都打理你个限制咧，是哪風咧？你咧，啊，打理你單儕呀，啊，打理你家庭，你老婆無講買好分佢戴，好，無用戴，懵懵切切，懵懵切切呀。啊，無知知你單儕小細就好了。啊，細婆番婆子个目鏡咯，戴蒙羞了啊，蒙羞了，看毋得了啦。我都當家己換落來哦，換落有生食巴黎啊，是生食了。啊，無戴到，該樣細婆分佢做好食。呀，無食飽打理你个家庭來講人咯。啊啦，啊，你个電視鼓了。啊啦，啊，做虧心事了，像你是哪風人了，像你李總嘴了，做實穩都虧心事了，差毋多半個月了，半個月了，啊，老六人了，啊，半個月中風了啦，是哪風欸，差毋多你半個月中風啊，無朋友啊，半個月中風啊，啊，半個月中風，啦，啊，記得記得啦，是哪風啦，啊啦，啊，半個月中風，你嘴恁會忘人，恁會講人了，啊，半個月中風啦。記得記得啦，啊，半個月中風啦，來平啦，啊，半個月中風，恁會恁強忘不曉得人咯，你咧人咧，像你樣人咧，是哪風咧，呀，是哪風欸，像你樣人咧，你出門咧，你出門啊咧，像你樣人咧出門咧，你還有在床下。還有變差，你記得記得，啊，像你樣人咧，你出門咧，還有在床下變差啦，你哪風啦，你咧在恁多，啊，恁多啊，恁多，恁多啦，恁多啦，無打攏了啦，啊，你床下在恁多啦，還有在變差，係啊，恁會顧害人，恁會天背，恁會曉背，啊，渣渣做好心，啊，樣啦，啊，啊啦。啊，渣渣做好心呢，啊，像你樣人呢，啊，渣渣做好心呢，啊，像你樣人，恁樣出門呢，在床啊，床下咧做了四路嘛，你還有講人呢，還有boss人呢，啊，謝謝手咧，像你樣人呢，就在床下，記得記得咧，像你個顧害人呢，曉幫一愛，全部有看來个阮，啊，來來來，喊警察捉人呢，大電子鼓啊，大電子啊。對啊，喊警察捉人啊，tapi走開啦，大電子啊，啊，做laporan palsu个啦，騙人个鐳啊，啊，啊，騙人个鐳啦，莫走莫囥啊，叫時間咩啦，叫間咩啊，我必飛啊。你毋係來囥啊，會囥啊，不過多少年後，你免人包啊。你記得記得，你班來啦。啊，像這个啊，記得記得啦，這無salamat字啦，啊，喊警察捉𠊎了吼，啊，這个無salamat个啦，你記得記得啦，喊假包polisi夾𠊎了啦，你記得記得啦，講𠊎頭先你兩五了啦，你兩儕都一樣个，根本無到別轉个啦，你個得閒啊，嘛就中暑啊，還有打死不空死啊，像那樣人啊。啊，打死不空死，講不人講愛逼你買个飯了啦，就打死不空死啊。啊？啊？那就打死不空死啊。哎，kawan，那麼分你哥哥啊，滅你个人啊，喊警察來了的，你馬上啊分你哥哥啊，啊。Saya咧，敢敢berani來騙。啊，𠊎當時六七八九十啊，來騙，來騙，係啊，你啲騙子來騙呢，你毋會賣啊咧，來騙來，你啲騙子啊，你全部賣个樣啊，吂好來啊，呀。你敢敢berani咧，像樣樣人呢，還有分中國个人來騙，像你呢來騙呢，像樣樣人呢，你有分中國个人呢，中國个人呢，還有，目珠目哦，啊，上腦樣啦，啊，幫不人人強呢，像樣樣人呢，還有無selamat啊，打死不公司啊，啊。啊，你个這小強呢，花姐都一樣个人啊。還有，啥來，𠊎都無selamat个鐳了，像這禮拜呢，又打死不公司啊，幫不人來鐳了，無事啊，你分啊，無事幫不人講話，無事啊。你無打攏了咧，無打攏咧，無打攏你記得記得了咧。啊，無打攏咧，你講會講啊，香菇八鳥哈，啊，無打攏。你講會講啊，香菇八鳥咧，𠊎明个等你下做做，係你毋敢下咧，無打攏咧，啊，係你無打攏毋敢下咧。係你無打攏你毋敢下咧，係你毋敢下咧。你講，哦，香菇八鳥咧，係做做你毋敢下到李山橋講，哦，香菇八，嘛香菇八咧。你無做，你無按那弄親人家，𠊎屌你咩，無打攏咧，你真真真真个罵你屌你咩？啊，無打攏咧，𠊎罵你屌你咩？呀，係你毋敢來到得嘛香菇八，哦，鳥啊香菇八做做咧，𠊎等你下，你講話咧，會講我算數个來咧，係你毋敢下咧。呀，𠊎罵你屌你咩咧，騙出來，假發病啊！假發病啊，人心死啊！來，無打攏啦，你人心死啊，你假發病啊！呀，講你阿妹啊，你這無無沙沙人啊，人心死啊！啊，你酒鬼啊，酒爺啊！呀，啊，屌你咩啊！啊，真真。無，你都講毋贏話啦，愛幫不人个話啦，天下都無selamat个，啊，無selamat个，啊，還有個在中啊，在大包啊，你花姐咧，還有在分人騙，你幫不人个，像你花姐還有在分人騙啊，啊，像你小強咧，還有在苦啊，苦啊个啦。个曉人呢，打鐳騙鐳个，啊？你是哪風了啊？是哪風？像你是哪風了啦？啊？你是哪風个啦？你家庭呢？你無打理个淡薄啦，家庭兩半兩半啦，毋關你事个啦。毋關你事，是哪風？你番婆子个啦，啊，打理好來啦，啊，打理好，打理好來啊，啦，是哪風个？你番婆子呢？你打理好來咧，毋好打理人个家庭啊！你老婆無驚你，多人買親親个分佢帶，毋好帶蒙核啊咧，毋好帶蒙核蒙蒙錯錯啊咧，啊，毋好帶蒙蒙錯錯咧，啊，過來你是哪風咧，做生事咧，毋好做無selamat个咧，逐子逐孫个逐細婆咧个咧，是哪風咧，你幫不人个話咧，你無做做在逐子逐孫啊，該驚怕逐若細婆咧哦，是哪風啊，啊。做事个事情咧，莫做後幫一學咧，驚怕會做到若細婆番婆子了，做人毋安排啊哈。幫不人个話咧，是哪風个？啊，幫不人个話咧，啊，故所以你這班人咧，莫害到你單儕咧，細婆打馬擺出啊，是哪風咧，記得記得啊，做事情咧，做好來啊哈，莫點點幫不人啊。啊，你是哪風咧？你無打攏了啦，做个事情咧，jadi咧，莫細婆打馬擺出啊，是哪風啦？你記得記得啦，莫點點打理人个家庭咧，啊，莫加上，咱个細婆打無你出啊，是哪風？啊，啊，莫點點幫不人啊，呀，啊，jadi你莫點點幫不人啊，啦，是哪風啦？啊，莫細婆打馬擺出啊，啊，是哪風？啊，養人家像太太來咧，啊。啊，做人無做無selamat啦。係你點點做事情做無selamat，該你出門會分車撞。啊，記得記得啦，會分車撞啊。啊，會分車撞，記得記得，定定講啦，會分車撞啊，做人無做後幫接落啦，該你會分車撞啊，哈，啊。愛記得本事講人啊，𠊎無本事講人，咩幾擺？啊，你無法攏本事講啊？啊，你無法攏本事講啊？你這後幫接落人啊！你是若講咧，賺到差不多咧，無selamat錢个樣會用人。也佢賺到差不多咧，無selamat錢咧，這樣會用人。做咧差不多後幫接落啊！啊，你咧無法攏啊！啊，你本事你還來安樣啊，用個法啊？你有本事咧，𠊎24 jam咧，無法攏咧，𠊎等你哈。你若真真啊，你無哈，就你咩無法攏啊！𠊎出真來啊，係你無哈，你無法攏，敢哈咧？𠊎就你咩無法攏。啊，𠊎就你咩無法攏，係講你無哈咧，𠊎就你咩啊！你敢哈咧？𠊎就你咩，你敢寫叫來啊？你無法攏啊，寫叫，寫叫來。你敢哈咧，無法攏咧，你話等下香爐八翁啊，香爐八鳥誒，香爐八鳥咧，係你敢咧，𠊎就你咩無法攏。你無做呀，你就嘴講話呀，操作真个就像兩三打。啊，無法攏誒，𠊎就你咩無法攏。啊，啊，新加坡呢，你記得記得啦啦。可能你新加坡呢，係毋會分人打你呢。啊，啊，新加坡呢，係你毋會分人打你啊啦。啊，你還判報紙，你到人打你好了呀。啊，係你毋會分人家來吧，毋會分人講啊，吼。啊，你新加坡呢，你該判報紙，你打你好了呀，打你好了啦，打你好了呀，吼。你毋會分人家講到的啊，啊，你該判報紙呢，啊，你到人到人吼，打你好了的，新加坡呢，啊，打你好了呀，係啊，你到人打你好了呀，新加坡，啊，啊，你到人打你好了呀，吼。啊，你曉得你還判報紙呢，毋會分人講呢，新加坡呢，啊，你去到人打你好了呢，毋會分人，毋會分人講啊呢。啊，啊，啊，毋會分人講呢。啊，啊，毋會分人講，你到人打你好了，毋會分人用Facebook獨立呀。啊，啦，妹，你別搞salah老公哦。啊，你搞salah人啊，妹。也用老公人啊，搞死鬼仔啊。啊，細老妹，你天salah人出世啊，天阿娘阿爸出世，死鬼仔啊。啊？啊，你天阿salah人出世啊？阿妹阿妹啊，太啊太咧，你天阿salah人出世咧，天阿salah人出世啊？啊，阿妹你搞salah老公啊，搞阿娘死鬼仔，嘛當時六七八九十啊，啊，啊，嘛當時六七八九十啊，啊，死鬼仔打理人个家庭呢，特別做頭家人，將個當巴拉出嘴毛去个哇，啊，出嘴毛去啊，出嘴毛去啊，娘人啊，啊，出嘴毛去啊。啊？你無法攏啊啦，你無法攏記得記得啦，啊，攏親人家了啦，啊？ 朋友。 係啊，啊，攏親人家啦，jadi你無， 當然你boss你啊， 欸，啊，無係啊，啊，欸，無出來咯， 算命啊，無法攏。算命啊， 啊？ 啊，你笑。 啊，啊，無出來咯。啊，會幾擺，啊，佢無咧，啊，sahabat阿龍先啊，會無咧，莫做哈， 啊，莫紀念恁多菜啊，sahabat 阿龍先呢，啊，喂，會無咧啦，啊，sahabat阿龍先啊，啊，像你無打龍呢，你个電子个咧，啊，愛學仰啊，香爐巴咧，啊，龍就是用出你啊，啊，啥啥啥你下來啊，下來，下來學咧，你是若瘋了咧，愛下來學咧，啊咧，愛下來學，莫毋敢啊，你毋敢啊，丟若咩啦，啊，丟若咩無得咯，啊，丟死若咩，啊，丟死若咩，𠊎丟無得咯，啊，丟死若咩。若咩𠊎丟無得咯，丟死若咩𠊎丟無得咯，啊，像若樣人呢無得咯呢，啊，丟死若咩𠊎丟無得咯，啊，丟死若咩無辦法無得咯，啊，啊，丟死若咩無辦法，啊，等你幹嘛啦？啊，等你啊，你無，啦，啊，等你啦，啊，等你，啊，等你會敢，啊，當巴連你啊，啊，丟若咩幾擺，啊，丟死若咩𠊎丟無得咯。啊，你看真正个面啊啦，無得咯啦，啊，等你啊，啊，等啊，香爐巴，愛學仰啊，香爐巴啊，𠊎當巴拉等你，啊，等你會敢，啊，帶狗狗來啊，無帶狗狗好。啊，聽真真啊啦，你聽真真無得咯啦，啊，丟死若咩無得咯啦，啊，丟若咩，啊，丟若咩幾擺無得咯，你丟鬼你哈，啊。啊，你本事，麼人丟若咩咩幾擺，𠊎丟若咩無得咯。啊，𠊎看你有幾多能力，幾多愛人啊！𠊎看你幾多愛人啊！你啊，𠊎丟若咩操作你哈，你無哈，你無得咯講个啦。哎，啊，得𠊎香爐巴，得𠊎香爐巴，你無得咯啦。操作你哈。你無哈，你無敢啊？你敢啊丟若咩啦？出手中意，操作落落落落，八隻嘛等你無得咯。你个豬狗啊！呀，聽真真啊，𠊎講你啦，𠊎當巴拉會走你咧，𠊎無當巴，𠊎無理佢啊，講你咧，你來你講，你來講啊你，你个騙出，騙出个人無路線人啊，呀，打發騙个人啊。啊，你打發騙人啊啦，啊，啊，愛醫院頭去个啊，啊，買些殺性命錢个啊，啊，啊，你這殺性命錢个人啊啦，啊，記得記得啦，殺性命錢个啊，啊，買白公命來做神壇个人啊，屌你咩無法弄你啊，啊。你丟鬼啊，丟爺啊！啊，丟死若咩無得咯？啊，丟若咩無得咯？喂，𠊎都當啊丟若咩啊？你就有能力操作你哈？啊，等你。你有能力咧，操作你哈？啊？啊，你講到做做到分幾多儕眾人看哦？你毋敢哈咧？你命你本來个啊？無得咯咧，係你敢哈，你無得咯个命啦，你多浪多浪啦，本來个吼，啊，莫啊弄清人家啦，人家咩太雞掰啊，啊，啊，人家咩太雞掰嘎嘎，無得咯，呢？人家咩太雞掰啊，無得咯。𠊎看佢有幾多能力來講，係佢真勇敢呢，佢應該要做。你講話就做个。別你碰埋幾百歲無得咯，𠊎殺你啊，敢敢講嘛？呀，𠊎殺你啊！你死得瘋了呢？𠊎丟若咩死得瘋？你恁多打理人啊，死得瘋！𠊎丟若咩幾百死得瘋！你看這豬狗呢？你咩雞樣哦，啊？你兩隻哪裡啊？當時啊？𠊎家庭吵你啊？啊？𠊎吵你啊？𠊎家庭吵你啊？啊？𠊎屌你咩雞啊，龍君？啊？你啊咧，打扮無錢个人啊，無你屋下人个人啊，狗擺啊，走者，走者喂。狗狗啊，你莫該所謂也講話啊！你講嘢咩雞掰啊，無啦攏！你講嘢咩雞掰啊，你講嘢咩雞掰啊，你啊！啊啊！本身狗，敢敢你个，莫該Facebook肚个牌啦，無用啊！敢敢下來你个，我啦啦，哎，我又𠊎行路八搭，𠊎行路八四，敢敢你毋講你奇怪咧，你講，哎，講到做做到分眾人講啦，係你做定我屌你啊咩，無啦攏！係你敢下到來，得咩行路八搭，𠊎屌你啊咩？我你放牛啊，行路八搭，係你敢啊，𠊎屌你啊咩？呀，講話講做到分眾人看咯，你無啦攏講話咧，你做到咧分眾人看。啊？做到來啊，無毋對啊，啊？還真真啊，你講个話咧，愛做到來啊咧，電視無打攏咧，愛做到來咧，你做到來，分眾人看啊，你講个話啊，咧，啊，毋好做毋對哦，你做毋對你受理哦，哦，你敢講出這句話咧，你做到來啊，哦，呀，你做毋對，𠊎就屌你咩。 拍殺人啊！𠊎行人抬人，該毋係𠊎事情，該人拍人打人，用得打人，𠊎看到𠊎就 恨。呀。 毋係講你拍殺，該種殘廢殘廢人，𠊎係有隻rasa kemanusiaan人。 你太雞掰啊！啊，jadi你就有把握，啊，你下來坐坐坐坐坐坐坐，你下來，啊，坐坐你下來，你下來啊呀，你下來啊。 Hidup全部berhak untuk hidup啊。 Ya. Makhluk hidup berhak untuk hidup, apalagi tidak ingin. Ayo啊，𠊎 sama juga，你講雞掰話啊，無打攏啦，啊，jadi。 Udah nggak kasih. Marah cecenya lagi. Cecenya minta rokok, nggak kasih. Udah nggak kasih, marah cecenya lagi. Eh, bah. Dia tampalak ini nah, dah, 完全都沒人啊。該𠊎毋罵佢屌死，佢妹子都會罵佢屌死，佢妹還無佢妹吧，𠊎對出身，佢妹juga無salah啊。完全吧，佢姐出salah事啊，佢姐都出salah事啊。 哎。 做 哎哇，termasuk你juga話咧，出salah事。 做人tampalak你。這呢，你會話，其實佢這牛牛的話。 Termasuk你話。 還講𠊎該近近還到的。 哎，jadi你近近還到麼个啊？啊，坐坐你下啦，坐坐你下來，無打攏，毋好坐坐你下來啊呀啦，毋好近近啦吼。哎，你無本事，分打死你，𠊎袂分你。啊，坐坐你下來啊呀。啊，坐坐你就無鐳咧，啊，你喊你个sponsor咧，我拿是拿風个咧。你，哎，tampalak你，𠊎看你个manfaat在位啦。啊，𠊎看你个無打攏个manfaat在位啦。呀，啊。𠊎看你个manfaat在位啦，呀，你兜儕sponsor佢下無，朋友家？啊，𠊎看佢多感恩𠊎啊，呀，咁啊，像，係佢像个隔壁度啊，啊，jadi，啊，無就再講啊。 𠊎遽遽，𠊎牽佢走咗，係𠊎做到，𠊎做到，佢自己姊妹啦，𠊎遽遽𠊎把佢咗，該𠊎毋會sampai該人，了不起，人家這𠊎兄弟姊妹啦。該佢人從死啊，你想个，你做咩幾百年？ 哎，屌你咩？哎，屌你咩？無得咯。哎，屌你咩？你才喊打你人啊？啊，你莫騙我哈！你莫騙我哈！啊，林志龍，無得咯。Jadi，你莫騙我哈！啊，你就算毋夠買，小半杯毋夠買。Jadi，莫騙哦哈。啊，還有假先生了無？做先生个假幫頭，啊，提鐳，樣呢啦，啊，提鐳先生無看，jadi你莫假了哈，莫假先生了哈，啊，提鐳，樣呢啦，啊，像你敢拍到來咧啊，𠊎甲你頭那毛大手去啊，無打。呀，𠊎甲你面呢，變你變白啊，無打咯，𠊎掉你咩啊？你該講無用啊，啦啦苦來講咯，呀，呀，你啦啦講都無用啊，係吧？啊，你啦啦該講到了，無用啊了，啊了，啊你去。 哦，等下這樣樣。 那，阿勇兄，阿勇兄，你那風從你个penjelasan，基本應該都setuju。𠊎setuju到了，因為你个腦屎了過開放个啦。Seharusnya自家个，自家个轉，自家个應該台灣掉下了。 會適合，因為對到佢樣人，樣人來講，佢來吧，佢買講人多數佢樣來買了，佢罵錢，我對罵啊，佢把他們全出來，唔識嘛，這種，他們會死掉，沒東西嘛。 哎， 哎，你上5萬， 哎，5萬。我買燒賣恁多菜个，多浪費。 啊，人會打理人啊，啊，kawan，啊，這裡還無安到新加坡个話，呀，啊，人會打理人哈，啊，jadi自家來立佢吼，啊，自家來立佢个啦，大家，這是咪做頭家人呢？啊，細老妹，啊，細老妹啦，啊，細老弟吼，細老弟，細老妹，啊，阿妹吼，你會交salah老公無？你會交我這番婆人仔無？樣啦啦，啊，慘過番婆人啊，你種仔啊！你啊，你也係咩番婆人講是非男子人啊？啊，你做頭路人無？朋友家吼，啊，若是若講係做頭路人無哈？啊，係做頭路人無？朋友家，啊啦。啊，你係做頭路人無吼？啊，你做頭路人無？恁樣打理人呢，朋友家。𠊎當巴拉，像有嘴毛咯，係講啊，剪下來先看有嘴毛無吼？啊，jadi咧，佢喊啊，大家，你安到新加坡个咧，安到新加坡个咧，啊，jadi佢喊啊吼，朋友家，啊，啊，來。啊，這个啊，朋友家，這个新加坡咧，佢無啥，無頭路做咧，這个喊咧啊，新加坡啊，當巴拉嘴毛叫大竹你當啊，算哪个咧？啊，叫竹你啊，幾多條，daripada你，啊，HP店無生理嘛，該咧，啊，你講愛算哪个吼？啊，來，啊，嘴毛叫竹你咧，啊，你講愛算哪个幾多條啊，daripada你忒喊，會打理你个生死吼，啊，來。新加坡呢，啊，剛剛上來个嘴毛，忒老了啊，忒麻煩，嘴毛呢，交流交流啊，但是你當然愛算佢幾多條啊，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 今會講緊，啊，啦，啊，今會講啦，啊，剛剛算幾多條，樣啦，啊，幾多條咧，記得啦，啊，啊，剛剛算幾多條，啊，新加坡呢，今會講緊，啊，啦。啊，人會講哦，jadi你講算幾多條啦，啦，你啊，你講算幾多條啦？啊，啦，啊，人打理人家庭啦，嗰樣咧，你个家庭咧，講算嘴毛樣啦，哦，你叫家叫到咧，啊，講當巴拉算嘴毛啦，你拍實到啦，嘴毛準拍个款，啊，啊，啊，啦，啊，上無面。喂，新加坡个，來，啊，上方面呢，啊，恁會講人間，啊，你咪講算嘴毛吼，一面聽嘴無名kawan啊。這些無事呢，工作頭家啊。一面拿巴拉嘴無表演面，你講算佢啦。算佢，算佢。Daripada你恁會講，你恁會賠啦。恁會賠吼。你講愛算哪去啦？先來講。呀。細老妹，細老妹，你係會出差垃圾啊？你爸咧，扮破人樣，你爸咧，你爸也扮破人樣啊？你爸咧，也扮破人樣啊啦？扮破人吼。細老妹，你爸咧，有人家扮破人樣啊？扮破人在恁會講人啊吼。恁會講人咧，你做攏做做咧，把你爸咧，教育你爸咧，爸你搞Facebook毋管多生事啊，你講吼。無搣到𠊎小李，𠊎做你妹子𠊎小李啊。𠊎做你妹子咧，還小李，你講，你打理你還子有麼个，佢無裝你飯，佢無你屋頭。細老妹咧，你多攏多攏啦，教慣你爸教慣落來啊。把你爸爸好咧，嘿，講𠊎分人你Facebook獨立，𠊎做做學堂恁小李哦。你阿爸都面都分人家出嘴無樣啊，分當巴拉出嘴無啦。恁小李个樣啦，阿妹啦，阿妹啦，你啦，也咧，聽好好咧，把你老公把上來，呀，你搞个麼老公，你搞咧扮破人嘴老公个，毋做頭路个，打理人个事情吼，阿妹咧，那真真啦，你就毋會出街路，也生分人嫌啊，到學堂个分人嫌啊，你毋會講上你老公咯，那是哪公个啦，講上佢咧，你啊，當巴拉啦，出嘴無佢啊。出嘴無佢啦，出嘴無佢啦。嘴無咧，叫叫啊啦，用一面个去啊。啦，喊佢講算嘴無啊。喊佢講算嘴無啊。毋會有啥朋友該樣會看。啦，喊佢講算嘴無，你若幫人家算嘴無啦，你打理人家庭。算嘴無。你多攏算个，嘴無叫查理啊。嘴無叫查理啊，現在講咧，你講个算嘴無，朋友家咧，講佢知，可能你無打攏了咧。愛感謝你啊，無感謝哈。𠊎做做落路毋捌飲你無下咧，𠊎屌你咩，無得弄。人強講。愛講到做到分人看咯，係你落路毋捌飲你無下就算夠用咧。愛得𠊎向路捌，愛寫你𠊎向路捌咧，𠊎千萬𠊎屌你咩，你講𠊎無做，你咩人真人啊？𠊎屌你咩，無啦咯，你千萬咩人真人啊？啊？你酒醉啊？你酒醉啊？你出來陪我？無鐳嘛幾百。啊？Kita-kita啦。啊？你講愛幫用啊，向我捌，愛搭啊，向我捌。你恁夾恁難得个人吼。愛做到分人看咯。係你嘛，𠊎攏手指衝出你啊，𠊎打攏𠊎屌你咩，𠊎屌死你咩，無啦咯。屌死你咩，分人屌啊啦咯，你个禽獸啊！無打攏呢。你到攏把你老公啊，妹咧，係你想妹分人咧，你咪把你老公哦，好像打理國家个家庭，無打理你个家庭咧。你到攏把你个老公哦，死難分个咧，妹咧，你目鏡了擺大噴噴來看哦，你別搞啥人哦，搞了恁樣人咧，你生無面啊，生無面咧，當巴拉嘴無咧，叫豬个啦，不見面啊。放个面去咧。啊啦，可能真真啦，kawan，叫做嘴毛咧，放个面去咧。啊，嘴毛會感你酸个時那個。啊，Tampalak嘴毛咧，叫還做咧。啊，喊你酸啊，可能佢咧。啊，嘴毛啦，叫做咧，時那個。Jadi啊，你恁閒咧，啊，你講酸嘴毛呀，daripada你打理𠊎，𠊎幫阿姐上水吼。啊，daripada你打理𠊎幫阿姐上水，你講酸嘴毛呀。啊。啊，daripada你打理𠊎阿姐上水，啊，打理𠊎家程度啊，啊，大家个朋友个，啊，你細老妹啦，細老妹啦，你記得記得啊，萬一爸爸來啊，爸上來你做頭路，你死不，白不都講死不，該麼樣个學堂恁少你，爸爸你講吼，啊，𠊎在上學讀書恁少你啊，你講你爸知啊吼，啊，𠊎看到你白不都分人出嘴毛啦，啊，分人出嘴毛啦，樣啦，樣出啊，啊，樣出嘴毛啦，樣啦啦。啊，放嘴毛，放十大，樣樣面个，你恁少你，你講啦。啊，你咪把人家罷了啦。啊，搞Facebook毋好搞恁多事情啦，你講哦，把人家罷吼。你變到學堂咧，讀書咧，細老妹咧，用恁少你个分人講，吼。看人家爸會少你無吼？看佢會少你無？係講佢做人家爸，係佢做當阿爸人呢？佢做對阿爸人呢，佢都毋會白白講是非。啊，打理人閒家，打理人閒事，啊，講人个家庭个生事，啊。對啊，朋友啊，𠊎講了喂。啊，係講佢真正做阿爸人呢，大家个朋友啊。啊，佢都毋會講你打理人个閒事了。來，𠊎來，𠊎無出，kawan。你這啥講先public咯？啊，𠊎來來無出啊，無打咯，你記得記得講啊，喂啦，你是哪講了啦？𠊎要你咩？𠊎屌你咩？啊，𠊎屌你咩？真个講，𠊎屌你咩？無打攏𠊎屌你咩？做做24 jam啊，你無打攏咧，毋敢下到山橋上啊，哦，娘啊，向路拔，拔嘛，向路拔咧。你命咧，地震來啊，無打攏咧。你聽真真啊，你命地震來啊。你無，無打攏啊，攏是人啊。講屌你咩呀，哎，無打攏，爸爸屌你咩樣啊。𠊎屌死你咩个屌，無打攏。啊，𠊎屌死命命个屌無打攏。啊，𠊎屌死你咩無打攏。啊。啊，無打攏个，無打攏个，屌死你咩个屌無打攏。啊，𠊎屌死你咩个屌無打攏。哎，坐坐你，啊，哎，坐坐咧，啊。你講幾擺啊，是那個，啊，你講幾擺啊？ 所以你𠊎 untuk來講个，你基本，佢兜个腳一日都無買起，你兩班喊佢，佢，忙个後場了，真心真心人買个，無信那隻雪燒啊。 過了，過了，沒有，過了，佢了，師傅都話你買真大个，哦，千年古轉了，有个吵人啊。Ceweknya，會使cewek。 佢有兩隻細伙个屋啊，乜無人在這，哦，成日講哦，你牽佢轉來，有人 你這條成日講，這這會走出去啊，這因為了這，佢兜使pelayanan吧，無對啊，你現在樣想啊，成日講。 該自家毋知哦，人个家庭自家就毋知啊，多就毋知哦。 你个美國，美國毋知。 來，幾百歲，來，幾百歲，來，幾百歲，講明打到幾百歲啦，幾百歲。Ya, lung ceweknya ada nikah dan punya anak, enggak, ah. Ah, 來，來，來，幾百啦。啊，來，大幾百，大幾百講明打到大幾百啊。啊，來，大幾百啊，啊，大幾百啦。啊，來，啊。哦，berarti𠊎，你不講𠊎罵你啊，陳大風呢？啊，你不講𠊎都罵你啊。啊，𠊎罵你。𠊎罵了電視陳大風呢？啊，好。啊，來，恁多啦，kawan，𠊎罵了電視陳大風呢？啊，陳大風呢，𠊎罵佢哦。啊，佢今日打理人間啊，啊，今日打理人呢，自家咧，立佢一隻，立佢一隻吼。啊，立佢呀，啊，這個，啊，呀。Jadi sih，啊，你買啥？你打理𠊎啊？𠊎个武裝啊，𠊎个武頭啊，𠊎个武術啊，啊？你打理麼人，萬幾百，你潘波子啊，啊，啊，來，你叫細婆，三隻細婆，你打理落來，呀，啊，你老婆咧，啊，打理落來哈，呀，陳大風咧，萬幾百，啊，陳大風，啊，萬幾百，啊，你潘波子，你打理落來，陳大風咧，啊，啊，打理落來哈，啊，啊，你潘波子，你打理落來啊。打理好來咧，陳大風咧，打理好來咧，啊，咧，毋好怪你Facebook肚會講咧，啊，陳大風咧，啊，咧，打理好來，你潘波子咧，啊，打理好來啊，你咩了咧，啊，你咩了咧，你打理好來咧，你爸了咧，陳大風咧，你打理好來吼，毋好打理你个家庭生死咧，陳大風咧，你記得記得咯，啊，係啊，啊。你記得記得啦，啊啦，啊，你樣本來你个細個叫麼幾百陳大風，呀，你還講落Facebook肚講人叫啊，你做麼幾百陳大風，你這無啥啦嘛啦，你啊陳大風咧，啊，一隻細個拍啥佢樣叫啊，啊，你這無啥啦嘛啦啊，係啊，你做麼幾百大人，啊。啊，你做麼幾百大人？往擺呢，往擺之前呢，老婆來教你之時咧，無戴目鏡啊咧，啊，教你變目珠會拍了，差毋多咧，目鏡戴笨笨啊，目珠會拍了啊，啊，會教啥啦人，無教了是非在，啊，是會可能係啦。往之時咧，你老婆教你咧，毋會用目鏡戴笨笨啊，靚靚啊，陳大風，啊，目鏡戴笨笨目鏡啦，啊，笨到定核啦。Jadi咧，教你咧幾百陳大風咧，目珠差毋多會拍到啊，緊噴緊噴个目鏡，啊，較好共佢配過來吼，毋好點樣打理人个生死咧，啊，陳大風呀，啊，毋好點樣打理人个生死咧，陳大風，記得記得啦，啊，啊，你陳大風記得記得啦吼，啊啦。啊，往擺之，往之時咧，佢教你之前咧，啊，咧，毋會目鏡戴笨笨个咧，啊，你教你咧，變目鏡戴笨笨啊啦，呀，記得記得啊，啊。啊，啊，你敢好打理人咧，𠊎當巴拉問過打理你哦，吼。喂，你教我个，你男子人來擺Facebook肚講，講是非，啊，人打理人个生死，啊，買好，啊。啊，你也毋會笑，毋會分𠊎當巴拉講咧，啊，makanya你把你个老公咧，別人咧，毋打理人啊，吼。啊，毋打理人啊咧。啊，像這樣人咧，你老公咧，在這美麗啊，做事啊，你這，然後分人家來問來，就再無樣，像你會笑你啊，妹。啊，放再無个面，你會笑你啊。啊，就會笑你啦吼，大家吼，啊，喊你咪講啊，算再無咯，是哪講咧？啊，再無啦，就白你啊。你咪講啊，算哪去啊？啊？講啊，算哪去啊？啊，來。啊，你是哪講啊，算哪去啊？就講算去啊？啊？啊，你个本事來本來講人呢，𠊎淡薄啦，有个本事來本來啦。啊，放再無一面是哪講？你愛算你啊，啊，你這生無面你是啊，你這貪過番婆人个男子人啊，你這種嘴咧，你比這番婆人个該幾擺咧，又過下錢啊，你來講。啊，還有啊，kawan。又過下錢啊。啊，驚會講無？啊，jadi你也毋會記得記得，你个老公呢？啊，毋會，毋會，毋會，你个老公呢？交了毋生人呢，啊哈，無知是𠊎像你交个下兩毋用戴目鏡啊，啊，對，你毋用戴目鏡，啊，你無本事戴你目開咩？啊？啊，佢無本事戴你目開麼个啊？喂。啊？啊，你老公哪搞？啊，搞到恁衰啊，死鬼仔啊！啊，講你呢？呀，啊，講你呢，啊，你老公你哪搞麼个呢？放𠊎啦，呀，放再無个面啊啦，放再無个面啦。啊啦，啊，放个再無个面啊，放个再無个面就，啊，再無叫做你咧，啊，放个面去啊，大家啦，來來來，啊，放你老公个面去啦，再無啊，像你妹搞樣啊，男子人會笑你啊。啊，妹，你老公个相呢，會淡薄啦，放再無，會笑你啊你，做个老婆才會笑你啊，啊，變到你妹，你老公个嘴咧，有人家切辣嘴樣呢，啊，有人家切辣嘴樣啦，哎呀，啊，手指大大个啦，正大大會看啊，啊，樣个你說樣會看，啊，看佢會笑你無啊？啊，係講，係啥到你妹分人養呢，決定你喊你老公呢，做人做好了就好。無打理人咯。講人哈哈笑咧，分人搣到無一回叫人。啊？啊？無打理人个家庭个生世間。啊？係你好打理人个家庭个，可以讓你叫家無人笑。啊？你記得啦，你若講呢？係你好打理人呢，該生世咧，還可以讓你叫家無人笑啊。啊，細寶無出去做，鋪做阿丁啊。啊，你兩姊妹呢？兩姊妹聽到種阿爸出世亂衰啊，死鬼仔啊！死鬼仔啊！啊，你聽到阿娘阿爸出世樣个年歲啊，像𠊎啦，特別嘴無啦，特別爸嘴無，特別打落去啊！啊，聽到阿娘家出世很衰啊，死鬼仔，打理人个時間啊，啊，打理人个家庭啊，來不來啦，啊，變个頭那殼當个，啊，還有，嘴無變个頭那殼當个啦。啊，放个頭那殼當个，看佢會知笑你無吼？啊，看佢會知笑你無？啊，佢會知笑你人呢，啊，早早佢會想咯吼。講話咧，愛想人來吼。𠊎把到你無家庭个人咯，啊。聽見？啊，看佢幾多把握？啊？看佢幾多把握呢？也應該淡薄啦，啊，基本佢是薄。啊，你薄把弄，做做24 jam。你無本事下到你的，呀，啊，你都無講了，大話分眾人聽哦。啊，呀，仰啊，行路八，哦，仰啊，行路八了咧。啊，等你無得，等你有本事先下。啊，你有本事你就下哦，無本事哦。啊，你有本事咧，你下分，你下分了就你看，吼，哎，我打咯，吼。啊，你哦，啊，同我講，哎，我等你咧，等你哦，仰無打咯咧。一隻、兩隻、三隻啊，啊，三隻行路八咧，啊，𠊎等你哦，仰啦。啊，生意本事哦，吼。啊，往擺做到來係人敢下咧，你慢慢調人，該無啦咯。啊，你下了就講个話，你等於就想哎，係你講愛打，等於就想哎，毋會打酒醉人無他。啊。係你講愛打，你等於就想哎。啊，我打到呢，24 jam啊，還人敢怕？無做，有人到大人到來，毋怕。你个雞巴啊，惡啊！哦，仰啊，向路八，啊，嘛向路八啊，呀，你咧，無打到呢，講你講啊，打咧，可以。坐坐你哈，啊，看你个，你敢，你哦，仰啊，向路八無，是啊，仰啊，向路八無，呀，啊，嘛向路八無，啊，生意敢。啊，講話，講分眾人聽啊，你本事來本來講呢，你本事做到來，係你無本事做到咧，啊，有影咩？無啦，老你講話無做个，你嚇大嚇細啊！啊？呀，你那東啊，有影咩？你兩隻一樣个。嚇大嚇細啊！啊？你記得記得就好，哎，有影咩？無啦，東西你無啦，你無下台上橋上來，哎，哦，仰啊，向路八啊，得，得嘛向路八，你眼面前个咧，你無做个。𠊎看你捧麼个勢多。呀，𠊎看你麼个勢好捧，係酒勢麼个勢好捧。吼。呀，無打動咧。𠊎看你酒勢捧會咯。對不對？看你無打攏个酒勢捧會落啊。恁樣講啊，今晚到這位置哦。𠊎看佢坐坐咧，敢喊無？緊講講了啥地？Is啊，𠊎寫樣啊，向老伯啊，搭嘛向老伯，也你看佢个本事就會得。啊，無你Facebook都愛講講到恁少你，愛做到分眾人看呢，無打動呢。愛做事情都做到分人看。嘿，你無做到分人看呢，淡薄，東西衝出去咧，𠊎罵轉來咧，𠊎屌你咩無打動，𠊎屌死你咩分人屌啊，啊。敢啊，敢做到分人看咯，啊，你莫該拉拉長牌啊，你拉拉長牌咧無用啊。啊，你那對半報紙五隻位置啊，無用，男子你那小酒打老婆个啊，啊，無你屋下人个。啊，擺中錯啊，你啊，無得弄。豬狗呢。你是哪講了啦？講人幾擺啊？𠊎就用啊，那邊來啊，操縱啊，半載了，你是哪講人來講吼？𠊎每日來，你來，你家庭肚吼，看你會少你無？呀。